শবে বরাত উপলক্ষে যদি হনো মানুষ গুস্তর দাম বাড়াইয়ে, কুড়ার দাম বাড়াইয়ে, খোদার কসম গরি হইতে যে মানুষ ইনরে কিয়ামতর মাঠর দিন এক্কান বেদাতি আমলরে চালু গরিয়েরে মানুষরে জুলুম গইজ্জে দে ইয়ানল্লাই দুই ডইল্যা গুনার মুস্তাহিক অইবো মানুষ। শবে বরাতর দিন ফাতিয়া উপলক্ষে কিয়ে জড়াইয়ে? ইতারা যদি গরু নজর গরাইতো, আঁরা ফাতিয়া হই গুস্ত কিনি ফাইত্তাম না? ইতারা যদি গরু নজর গরাইতো, মোষ নজর গরাইতো, ফাতিয়া হইয়েরে আঁরা ফাতিয়া মানাই ফাইত্তাম না হনোদিন? কিন্তু ইতারা আগে আগে আগে, বেগ্গুনর আগে আগে, বলি মোষ একদিন ন, হদ্দিন আগে অইতে লইয়েরে বলি মোষ জর গরাই, ভুসি টুসি হাবাই, বাড়ি ন ফারে ফান গরি, হদুন হদুন বিন্না ফজরত্তুন জর গরাইবো, আগে আগে মরি যাগই। তিন্নান আমল বেগ্গুনে গরি ফাইজ্জুম ইনশাআল্লাহ? গুরুত্বপূর্ণ এবাদত, তিন্নান আমল খুব দামি আমল, দামি এবাদত। ইনরে যদি আঁরা ঠিক মতো গরি ফারি দে অইলে শবে বরাতর নামে শুধু ফাতিয়া হই হইয়েরে লাইন ধরা বাদ দি, ইন তো আঁরার মাইনষরে মানাইবার হনো সুযোগ নাই। সকাল তো দূরর হতা হুজুর, ফজরর নমাজর আজানর আগে অইতে গরু গুস্তর লাইন। এডে কিয়ো শিংলা হারাহারি, কিয়ো রানলা হারাহারি, কিয়ো কুড়িলা হারাহারি, কিয়ো জুলালা হারাহারি। লাস্ট বাকে ন বনের, মারামারি ধরাধরি, শবে বরাতর দিন ছয়। আর কুড়ার লাইনত তো এদিন কুড়া আরো হটিয়া মহঙ্গ অই যাইবো। মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অক্কল, ফাতিয়ার নামক যে এক্কান এবাদত আঁরা গরি, ইয়ান অনরা সহি হাদিস খুলিলে, কোরআনে করিমর তেলাওয়াত যদি অনরার সামনে ফরে, কোরআনে করিমর তেলাওয়াতর মাধ্যমে আর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস দ্বারা অনে ফাতিহা হদ্দে শব্দগান হনো জাগাত্তু বাইর গরি ন ফারিবা। যদিও আঁরা গরি, আঁরা আঁরারে আঁরা মানাই ন ফারির, আঁরার ফুজ্জাইনরে আঁরা মানাই ন ফারির, সমাজর মাইনষরে মানাই ন ফারির, বেতাইল্লা হইলে দল অই দুঁরাই আইবো। একবারে বাদ দি ফেলাইবল্লা হনো অনরারে ধমক দিদ্দে নয়। ফাতিয়া ন গরাদ্দে মানুষ কি মরি যারগই নাকি? ফাতিয়া ন গরাদ্দে মানুষ মরি যারগই? রজবর 27 তারিখ মানুষে ফাতিয়া গরায় নাকি ন গরা? এ রজবর 27 তারিখর দিন আঁর ঘরর মধ্যে ফোয়ানা মাছর খুশবু উডেদ্দে, গুস্ত তেলদ্দে ফান খুশবু উডে। আঁই দি কিরেন গরি খুশবু অন তো উডে, অত ফোয়ানা মাছর সালাম নি। আঁরা মরি গিয়ে। আঁরা 27শে রজব ফালন ন গরি। 27 তারিখ ইবার ইজ্জত ন গরি আঁরা। 27 তারিখর মধ্যে আল্লাহর নবীর শবে মেরাজ অয় হইয়েরে তাওয়ারিখর ভিতরে কিছু ফাজা তারিখ লেক্কে দে ইতারা হদ্দে, আসহ তরিকা অইলে 27 তারিখ আর ইয়ান বেশি ফাজা। এন হইয়ে দে, ইয়ান আঁরা মাইনষরে ফুনানি অদি, 27 তারিখর দিন ফাতিয়া গরাই, ফাতিয়া কি মকসদ? নাকি আল্লাহর নবী আল্লাহর হাছে যাইয়েরে, বন্ধু বন্ধুর হাছে যাই, আল্লাহ তাআলার কুদরতর হাতর মাধ্যম দিয়েরে নামাজ ফরজ গরি আনিয়েরে নামাজ বাস্তবায়ন গইত্তো হইয়ে, নাকি গরু জর গরাই ফাতিয়া গরাইতো হইয়ে? মানুষ হন্দিল্লা বুকামি জীবন হারাছ, হন্দিল্লা বুকামি জীবন হারাছ। ইবাত্তু মনে গরা ফইত্তো দে, এই দিনর মধ্যে আল্লাহর নবী এ রাতিয়া মেরাজ শরীফ অইয়ে, আল্লাহর নবী মসজিদে নববীত্তু মসজিদে আকসা, মসজিদে আকসাত্তুন সাত আসমান ফারি দি, সিদরাতুল মুনতাহা আরশে মুআল্লা ফারি দি আল্লাহর সাথে সাক্ষাৎ, বন্ধু বন্ধুর সাথে মুলাকাত সাক্ষাৎ অইয়েরে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামর মাধ্যম ফইয্যন্ত ন দি সরাসরি হাতর মধ্যে গছাই দিয়ে দে নামাজ। আমায় এই দিন গুস্ত হাই কেন, লুডি ফিডা হাই কেন, লুডি থাকি আঁই ফজর নামাজ ন ফইল্লাম, তাইলে আঁই কি আল্লাহর নবীর কি হদ্দে 27 তারিখর ফাতিয়া উদযাপন গইজ্জি? এ দিনরে কি আঁই সম্মান গইজ্জি, নাকি এ দিনরে আঁই লানত দিজ্জি? নাউজুবিল্লাহি মিন জালিক। হাইয়া ফর্দা ছাড়া হতা। হাইয়া ফর্দা ছাড়া আমল, শরম ছাড়া আমল। হাই সুন্দর গরি ঘুম গি, ফাতিয়া গরাই দিবো, ফাতিয়া গরাই। ফাতিয়া মানি ঘুম যর নাকি হাইরা? আল্লাহ তাআলা আঁরা পৃথিবীর মানুষরে আল্লাহ তাআলা হেফাজত ফরমক, আমিন হন। এ শবে বরাত যদি হনো কিয়র নসিবর মধ্যে আইস্যে দে অইলে, তিন্নান আমল অনরা বেশি বেশি গরিবান, ফরজ হিসাবে ন, লাজিম হিসাবে ন, কবর জিয়ারত গরাইবান, যার যতটুকু সম্বল। আর নফল এবাদত গরিবান, যার যতটুকু সম্বল, মসজিদত গেলি কোরআন তেলাওয়াত গরিবান, সালাতুল হাজতর নামাজ ফরিবান, সালাতুল ইস্তিগফার নামাজ ফরিবান, এরইম্মা গুনাহ মাফ অদে নামাজ আল্লাহর দরবারর মধ্যে, রাতিয়া তাহাজ্জুদর নামাজ ফরিবান, দুই রাহাত দুই রাহাত গরি নফল নামাজ ফরিবান, তসবিহ তাড়াতাড়ি গরিবান, কোরআন তেলাওয়াত গরিবার সুযোগ ন অর, তসবিহ টানিবান, সুবহানাল্লাহি বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। হত দামি দামি ইবাদত, ইনত্তুন দামি ইবাদত আর কিতাবর মধ্যে ন দে লেখে, যুন আছে, ইন অইলদে ইয়ার নিচর ফজিলতওয়ালা ইবাদত। সুবহানাল্লাহি ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার, সুবহানাল্লাহি বিহামদিহি, সুবহানাল্লাহিল আযীম। সহিহ রেওয়ায়েতর দ্বারা ইন সবচাইতে দামি জিকির সুবহানাল্লাহ। ইন ফরো না, 1 ঘন্টা ফরো, 2 ঘন্টা ফরো, 3 ঘন্টা ফরো, আধা রাইত ফইয্যন্ত ফরো, শেষ রাতিয়া ফইয্যন্ত গরো, আমালে সলেহা তোঁয়ার ভিতরে ফা গিয়ে, আল্লায়ে এ রাইতর বরকতত্তুন তোঁয়ারে মাহরুম ন গরিবো ইনশাআল্লাহ। হয়তো কোরআন তেলাওয়াত গরি ন জানি, হ্যাঁ, কোরআন তেলাওয়াত গরি ন জানিলেও কোরআন খুলি অঁলা আঁডাইবান, চোখ আঁডাইবান, আল্লায়ে অনর আমলনামার মধ্যে তেলাওয়াত গরার মতো সওয়াব দিবো, আলহামদুলিল্লাহ। দুনিয়ার জমিনর মধ্যে সুবহানাল্লাহি বিহামদিহি হই ন জানে দিলে হনো মানুষ আছে? সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার হই ন জানে দিলে হনো মানুষ আছে? তাইলে এ রাতিয়া যদি আঁরা ফাই দে অইলে হাইয়েরে লুডি ন থাকি, ঘুম যাই ন থাকি, আবুল বিড়ি, আকিস বিড়ি বাদ দি, তাস খেলা, হ্যান্ডেট খেলা বাদ দি, বউরে হষ্ট দিয়া, ফুজ্জিয়াইনরে হষ্ট দিয়া, অধীনস্থ মানুষ অক্কল, কর্মচারী অক্কল আছে দে দোয়ানর, ইনরে হষ্ট দিয়া বাদ দি, প্রতিবেশী দান্ডাহর বান্ডাহর মানুষরে হষ্ট দিয়া বাদ দি, সমাজর মাইনষরে হষ্ট দিয়া বাদ দি, আল্লার সাথে সালেন্ডার, আল্লাহ হদ্দে, ও বন্দা, তুই আঁত্তু মাগ, আঁই তোর গুনারে মাফ গরি দিম, আলহামদুলিল্লাহ। তুই আঁত্তু চা, তোত্তু যা লাগে তার ব্যবস্থা গরি দিম, আলহামদুলিল্লাহ। তুই আঁর হাছে মুসিবত দূর অইবল্লা দোয়া গর, আঁই তোর মুসিবতরে দূর গরি দিম, আলহামদুলিল্লাহ। ফারিম না যে তিন্নান আমল বেশি বেশি গরি? আল্লাহ তাআলাও এই রাত সম্পর্কে প্রশংসা গইজ্জে, إنا أنزلناه في ليلة مباركة إنا كنا منذرين। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, إنا أنزلناه في ليلة القدر, আর إنا أنزلناه في ليلة مباركة। এ দুই আয়াত সম্পর্কে লম্বা চওড়া এখতেলাফ আছে কিতাবর মধ্যে। মুফাক্কিরিনে ইসলাম অক্কল তারিখ লেখি দি তারা লম্বা এখতেলাফ বয়ান গইজ্জে, মেরা মোহতরম দোস্ত বুজুর্গ। কিন্তু আঁই অনর সামনে যদি বাইট্টা গরি বুঝিবল্লা চাই দে অইলে, লাইলাতুন নিসফি মিন শাবানা, শাবানর 15 তারিখর রাতিয়া যিবা আছে, যিবারে আঁরা শবে বরাত হই, এ রাতিয়া ইবার সম্পর্কে আল্লাহ তাআলা কোরআনে কারীমর মধ্যে রাত ইবার তারিফ বয়ান গইজ্জে, সুবহানাল্লাহ। যে রাইতরে লাইলাতিন মুবারাকা হয়, যে রাইতরে বরকতওয়ালা রাইত হয়, দুনিয়ার মুসলমান, যে আল্লায়ে কোরআন নাজিল গইজ্জে, যে আল্লায়ে দিন বানায়, রাইত বানায়, যে আল্লায়ে আবার 12 মাস বানাই দিয়ে হয়, যে আল্লায়ে আবার আঁই অনল্লাই দুনিয়ার জমিনর মধ্যে জমিন সৃষ্টি গইজ্জে ঘুম যাইবল্লা, জমিনত্তুন উৎপাদন দিন লই আঁই অনর রিজিকর ব্যবস্থা গরিবল্লা, আল্লাহ আঁই অনল্লাই ঝড়র ব্যবস্থা গইজ্জে, যে ঝড় দিয়রে দুনিয়ার জমিনর মধ্যে ফল ফরুট দুনিয়ার জমিনত আইবল্লা, আঁই অনর রিজিক যিন আসমানত আছে, আল্লাহ হদ্দে, وفي السماء رزقكم وما توعدون। ও বন্দা, তুই হদুন রিজিক হাবি, রিজিক ইনর সিদ্ধান্ত লইয়রে, রিজিক ইন আঁই আসমানর মধ্যে ঠালাই রাইক্কি, সুবহানাল্লাহ। অনর রিজিক ইন ঝড়র মাধ্যম দিয়রে দুনিয়ার জমিনর মধ্যে ঝড় ফোঁছাই দিয়রে, ঝড়র মাধ্যম দিয়রে তোঁয়ার রিজিক ইনরে ধানর ভিতরে গলাই দি, চইল বানাই দিয়রে, আবার চইলর বস্তা ইবা America, London, Japan, Europe country অক্কলত্তুন আবার ঘুরিয়রে আই ইন্ডিয়ার জমিনত্তুন, বাংলাদেশর জমিনত্তুন, এক এক জমিনত্তুন ঘুরি আইয়রে বন্দা, তোর ঘর ফইয্যন্ত ফোঁছাই দনর মালিক আঁই আল্লাহ। তোত্তু যিয়ান লাগি রিজিক ইয়ান তুই বরাবর ফোঁছাই দিদ্দি বন্দা। ও দুনিয়ার মুসলমান, তোত্তু যা যা লাগি ইন বেগ্গুন আঁই আল্লাহ ব্যবস্থা গরির, ইন বেগ্গুনর খুশখবরি আঁই অনরে লাইলাতুন মুবারাকা, মুবারকওয়ালা রাইত, বরকতওয়ালা রাইত হইয়ে দননে, আঁই অনে যদি আল্লাহরে হই, আয় আল্লাহ, আঁর হায়াতর মধ্যে এক্কা বরকত নসিব গরি দও, আঁর এ হায়াত দিয়রে যেন আঁই দুনিয়ার জমিনর মাঝে বেশি বেশি নেক আমল গরিত ফারি, সুবহানাল্লাহ। এন হই যদি অনে রাতিয়ানর মধ্যে ঘুম ন যাই যদি জীবনর হায়াতল্লা বরকত অইবল্লা দোয়া গরন দে অইলে আল্লায় অনর দোয়ারে হামাহা কবুল গরিবো। মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনে আঁই এদ্দে অনে ঘরর মধ্যে হনো হনো সময় চইলর বস্তা ঢুকাইলে মাস ফুরাইবার আগে আগে চইল খতম অই যাগই, মাস ফুরাইবার আগে আগে তেল খতম অই যাগই, মাস ফুরাইবার আগে আগে ফিঁয়াজ, মরিচ, মসলা, আদা, রসুন খতম অই যাগই। আঁই এদ্দে অনে যদি আল্লাহর দরবারত দোয়া গরি দে, আয় আল্লাহ, গত মাস লই এ মাস লইয়েরে হনো পার্থক্য নাই। গত মাসর মাঝে যে চইল দিয়ে, এ মাসর মাঝে এ চইল দিয়ে। গত মাসর মাঝে যেরইম্মা গরি চইল্লি, এ মাসর মাঝে এরইম্মা গরি চইল্লি। কিন্তু আঁর বিবি ঘরর ভিতরত্তুন আওয়াজ দেদ্দে, এ মাসর মধ্যে 10 কেজি, 20 কেজি ফইয্যন্ত চইল উধার অই গিয়ে। আয় আল্লাহ, আঁর ঘরর রিজিক যুন অনে আঁরে দিয়ো, ইনর মাঝে বরকত নাই ফান লাগের আল্লাহ, হন আমল্লানর হারনে আঁর ঘরত্তুন বরকত অনে তুলি ফেলাইয়ো। লাইলাতিন মুবারাকা, রাইত ইয়ান মুবারকওয়ালা রাইত অইয়্যে দে অনে আল্লাহ, বরকতওয়ালা রাইত অইয়্যে দে অনে, আঁর ঘরর ফুজ্জিয়াইন্দর বরকত সারা দুনিয়ার জমিনত্তুন এন্তেকাল ন গইজ্জো। আঁর ফুজ্জিয়াইন্দর হায়াতের মধ্যে, মা বাবার হায়াতের মধ্যে, বিবির হায়াতের মধ্যে, স্বামীর হায়াতের মধ্যে, আঁর দাদা দাদি, নানা নানি দুনিয়ার জমিনত থাকে দে অইলে, ইতারার হায়াতের মধ্যে বরকত নসিব গরো। এন হইতে দেরি, আল্লাহ তাআলা বরকতর খাতার মধ্যে লেখি দিতে দেরি নাই। সুবহানাল্লাহ। ফি লাইলাতিম মুবারাকা। ইয়ান অইলদে এক্কান বেশি দামি রাইত, বেশি কিমতি রাইত, মুবারক রাইত। ইয়ানর নাম অইলদে লাইলাতুন নিসফি মিন শাবানা। শাবানর 15 তারিখর রাতিয়া যিবা আছে, অর্ধেক শাবান, অর্থাৎ 15 তারিখ, 14 তারিখ শেষ অইয়েরে 15 তারিখর রাইত যিবা আছে, বেশি বরকতওয়ালা রাইত। রিজিক চাইলে রিজিকত বরকত দিবো, হায়াত চাইলে হায়াতত বরকত দিবো, গুনাহ মাফ চাইলে গুনাহ মাফ চাওনর মাঝে আল্লাহ তাআলা বরকত দিবো, মুসিবত দূর গরা চাইলে মুসিবত দূর গরনর মাঝে আল্লাহ তাআলা বরকত দিবো। আলহামদুলিল্লাহ। এই তিন্নান আমল আঁরা বেগ্গুনে গরি ফাইজ্জুম না ইনশাআল্লাহ? অবে গরি ফাইজ্জুম ইনশাআল্লাহ? আর বেশি হতা ন হইর, হবান আমল, শুধু এই তিন্নান আমল। 1 নম্বর কি হইয়্যি দে? কবর জিয়ারত। ফাইজ্জুম না ইনশাআল্লাহ? ফরজ হিসাবে নাকি ওয়াজিব হিসাবে? ওয়াজিবও নয়, ফরজও নয়, মুস্তাহাব হিসাবে। যাই ফাইজ্জুম না ইনশাআল্লাহ? অনে যাইলে অনর ফুয়ায়ও যাইবো। অনে যাইলে অনর নাতি ফুতিও, অনে মইল্লে অনর কবরস্থান জিয়ারত গরত। ইয়া আঁরা কবর ঢাকত্তু আঁডি যাইগই দে, অথচ ইতার মায়ে ইতারে চাই থাক্কে ফান, বাফে চাই থাক্কে ফান। কবর ঢাকত্তু আঁডি যাইবার সময় মোবাইল তো বন্ধ ন গরে দে, গান গার দে ইবা গান গাত আছে। কবর ঢাকত্তু আঁডি যারগই দে ইবা গান বন্ধ ন গরে। ইবা ড্রাইভিং গরে দে আঁডে দে গান বন্ধ ন গরে। অথচ এই ফুয়া যদি হনো ঢাকর মাঝে মুসিবতত ফইজ্জে দে অইলে, মা বাফে গান গাইবো তো দূরর হতা, হাসিবো তো দূরর হতা, মা বাফ চিন্তায় চিন্তায় জ্বলিয়েরে ফুরি ছাই অই যাইতই। আঁর ফুয়া কেন্দিলা মুসিবতত ফইজ্জে হইয়েরে, ফুয়ারে যতক্ষণ মুসিবতত্তু উদ্ধার গরি ন ফারে, ততক্ষণ ফইয্যন্ত মা এদ্দে বাফে ফেডর ভিতরে হানা ফইয্যন্ত ন গলা। এ মা এদ্দে বাফ মুসিবতত আছে না আরামিয়তত আছে ন জানে, কবর মানে তো মুসিবতর জাগা। এ ঢাকত্তু আঁডি যা দে মা, আসসালামু আলাইকুম ইয়া আহলাল কুবুর, মা, আঁই তোল্লাত্তু কিছু দি ন ফারির, তিনবার কুল হু আল্লাহ শরীফ ফরি দিলাম মা। এন হইয়েরে কি এরে তিনবার যদি কুল হু আল্লাহ শরীফ ফরি দিয়ে দে অইলে, মার কবরে যাইয়েরে ফোঁছে নাকি ন ফোঁছে? আঁরা শবে বরাতর রাতিয়া বুলি হতা ন, হার টাইমর মাঝে হাস গরিয়েরে শবে বরাতর রাইত ফাই দে অইলে, কবর জিয়ারত গরাত্তু হনো মাহরুম অইয়ুম না যে হনো। আল্লাহ আঁরারে কবর জিয়ারতরে ঠিক মতো আদায় গরিবার তৌফিক দান গরক। 2 নম্বরর মধ্যে নফল এবাদত হই দি যুয়া, নফল নামাজ, নফল সদকা, মানুষরে দাওয়াত দন, ইয়ানও নফল এবাদত। মাইনষরে নামাজ ফইত্তে আইতে হইয়ন এদিন রাতিয়া, ইয়ানও নফল এবাদত। উগ্গা ফুয়া ফাইয়ো, চকলেট হাবাইয়ন, ইয়ানও নফল এবাদত। গরিব ফুয়া ফাইয়ন, 10 টিঁয়া দিয়ন, চা হাবাইয়ন, নাস্তা হাবাইয়ন, ইয়ানও নফল এবাদত। উগ্গা ফুয়ারে, এতিম ফুয়ারে মাথারত্তু হাত বুলালিয়ো, ইয়ানও নফল এবাদত। উগ্গা গরিব মাইয়াফুয়া বিয়া দি ন ফারের, এদিন রাতিয়া 5000 গো টিঁয়া, 1000 গো টিঁয়া সদকা গরিবা, ইনও নফল এবাদত। এরইম্মা নফল এবাদতর মাধ্যমে রাতিয়ানরে আঁরা এবাদত লইয়েরে হাডাই ফাইজ্জুম না ইনশাআল্লাহ? আর ফাইল্লে কি রাখিয়ুম যে? রোজা রাখিয়ুম। আল্লাহ পৃথিবীর মানুষ সহ অনরে আঁরে সারা পৃথিবীর মুসলমান অক্কলরে হাস গরিয়েরে আরাকানর মুসলমান সহ বাংলাদেশর মুসলমান সহ যারা যারা আঁরার ল্যাঙ্গুয়েজ বুঝের, ভাষা বুঝের, বেগ্গুনরে আল্লাহ তাআলা শবে বরাত আইলে বেদাতি হাজত্তুন বাঁচি কবর জিয়ারত আর নফল এবাদত, নফল রোজা, ইন বেশি বেশি রাখি, বেশি বেশি গরি, মুস্তাহাবি হিসাবে দিলর মাঝে ফরজ ওয়াজিব মনে ন গরি, নফল হিসাবে, মুস্তাহাবি হিসাবে আমল গরি, দুনিয়ার জমিনত্তুন আল্লাহর হাছে মুবারক হায়াতওয়ালা, মুবারক রিজিকওয়ালা, মুবারক এন্দিল্লা শরীরওয়ালা, মুবারক জিন্দেগিওয়ালা বনি জন্নতর মুস্তাহিক বনি যাইবাল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাউক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহ। কিন্তু রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস দ্বারা কিছু মুস্তাহাব সাবেত গরা যা দে এন্দিলা কিছু আমল ফা যা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার সঙ্গে বিছানার মধ্যে একসাথে ঘুম গিয়ে। এরফরে আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা শেষ রাতিয়া ঘুমত্তু তাম ফাই। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ঘুমত্তুন শেষ রাতিয়া তাম ফঅনর ফরে দেহা যাদ্দে বিছানার মধ্যে আল্লার নবী নাই। ও দুনিয়ার মুসলমান, আল্লার নবী বিছানাত্তুন উডিয়রে হনো বাথরুমত গিয়ে দে ন, ফেশরাবখানাত গিয়ে দে ন। আল্লার নবী বিছানার মধ্যে নাই দে ইয়ানর তরজমা বয়ান গরেদ্দে কিতাব অলে আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আল্লার নবীরে তালাশ গইত্তে গইত্তে চতুর্মুখী তালাশ গরনর ফরে আল্লার নবীরে দেহা যাদ্দে জান্নাতুল বকির ভিতরে কবর জিয়ারত গরেদ্দে দেহা যার, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান, জান্নাতুল বকি মানি মদিনা শরীফর কবরস্থান। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দনর কবরস্থান আর জান্নাতুল বকির কবরস্থান এক নয়, আলাদা। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, যারা মক্কা শরীফ, মদিনা শরীফ জিয়ারত গরাইবল্লা আল্লাহ তকদিরর মধ্যে ফয়সালা গইজ্জে, আল্লার ঘর চাইবার সুযোগ গরি দিয়ে, এ মদিনা শরীফর মধ্যে যাইলে দেখিবা জান্নাতুল বকি ইবা অইলদে সাহাবায়ে কেরাম অক্কলর কবরস্থান। ও দুনিয়ার মুসলমানর মা বইনাইন অল, জান্নাতুল বকির ভিতরে অনে যদি একবার যদি ঢুকন দে অইলে, আর দ্বিতীয়বার এ কবরস্থানত্তুন অনত্তুন বাইর অইবল্লা মনে ন হইবো। মনে হয় যে সাহাবার হতা ফজাইলে আমালর মধ্যে ফইত্তে ফইত্তে ফিষ্টা ফইয্যন্ত হালা অই যার গই। মুনতাহাব হাদিস অলর ভিতরে বুখারী, মুসলিম, তিরমিজি শরীফ, আবু দাউদ শরীফ, নাসাই শরীফ, ইবনে মাজাহ শরীফর ভিতরে যে আহাদিস অক্কল জান্নাতুল বকির সম্পর্কে আয়াত দুগুন্নে, যে হাদিস অলর ভিতরে সাহাবায়ে কেরাম অক্কলর ওয়াকিয়াত অক্কল, কাহিনী অক্কল ফুন্নি আঁরা, এই সাহাবায়ে কেরাম অক্কলর মানাকিব লইয়েরে ফইজ্জিল্লে হাদিস অক্কলর ভিতরে যে সমস্ত হাদিস অক্কল আয়াত দন ফুন্নি, এরইম্মা সাহাবায়ে কেরাম অক্কলর কবরস্থান মনে হয় আঁই যে কবরস্থানর ঢাকত্তুন আঁডি যাই, মনে হয় ইবা জলিলুল কদর সাহাবার কবরস্থান ফাল্লা, সুবহানাল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, সাহাবায়ে কেরাম অক্কলর কবরস্থান, আঁই এদ্দনর কবরস্থান এক নয়। আঁই এদ্দনর কবরস্থানর ভিতরে গরুও উডে, ছঅলও উডে, আঁই এদ্দনর কবরস্থানর ভিতরে শিয়ালও উডে, মোয়াকও উডে, আঁই এদ্দনর কবরস্থানর ভিতরে নাফাক কুঁইর ফইয্যন্ত উডিয়রে ফেহানা গরে না নাকি ন গরে? ও দুনিয়ার মুসলমান, মানুষ যেন্দিল্লা দুনিয়ার জমিনর মধ্যে জিয়াতা থাকিলে ইজ্জতওয়ালা, মানুষ যদি দুনিয়ার জমিনত্তুন মারা গিয়ে দে অইলেও মানুষ ইবা ইজ্জতওয়ালা, সুবহানাল্লাহ। দুনিয়ার মানুষ ঘুম যাই থাকে দে অইলে, জিয়াতা যদি নেড়ি থাকে দে অইলে, মানুষ ইবার সিনা বাই যদি হনো মানুষ যদি ডিঁয়াইয়রে যা দে অইলে, মানুষ ইবার নেড়ি থাকে দে, মানুষ ইবাত্তুন হারাফ লাগিব না নাকি ন লাগিব? দুনিয়ার মানুষ দেইক্কে দে অইলে মানুষ ইবা বড় এক্কান বেয়াদবি আমল গইজ্জে এন হইবো না নাকি ন হইবো? ও দুনিয়ার মুসলমান, মানুষ যিবা মারা গিয়ে, শুধু মরি গিয়ে দে ইয়ানল্লাই, ইবার জবান্নান বন্ধ গিয়ে, বাদ বাকি বেগ্গুন চালু আছে। ইবার ইজ্জত, ইবার সম্মান চালু আছে তল্লাই। মানুষ দুনিয়ার জমিনর মধ্যে জিয়াতা থাকে দে অইলে যেন্দিল্লা তরিকা লইয়েরে গোসল গরিবো, মাইয়্যতরেও এ তরিকা লইয়েরে, সুন্নত তরিকা লইয়েরে গোসল গরাই দিবা, সুবহানাল্লাহ। মানুষ যেন্দিল্লা দুনিয়ার জমিনর মধ্যে মারা যনর ফরে গোসল দেওয়ার ফরে নতুন কাপড় ফরিধান গরে, দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, দুনিয়ার জমিনর মধ্যে জিয়াতা থাকে দে অইলে যেন্দিল্লা গোসলর ফরে ফরিষ্কার হঅর ফিঁদে, মসজিদে মানুষ ইবা শুধু আওয়াজসান বন্ধ, বেগ্গুন ঠিক আছে। মসজিদে মানুষ ইবারেও খুশবু সাবুন দিয়রে, হাইজ সাবুন দিয়রে গোসল গরাইয়েরে, নতুন কাপড় ফরিধান গরাইয়েরে ইজ্জতওয়ালা বানাই দে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান অল, দুনিয়ার মানুষ জিয়াতা থাকিলে যে ইজ্জতওয়ালা, তাত্তিন আরো হয়েক্কান ইজ্জতরে বাড়াই দিয়রে আল্লাহর নবী ফরমার, ও দুনিয়ার মুসলমান, মানুষ যিবা মারা গিয়ে ইবারে খুশবু সাবুন দিয়রে গোসল গরায়, হঅর ফিন্দাইয়রে রাখিবা দে ন, দুলার মতো, দুলারে তো একজনে হাঁদত ল, দুলাত্তিন আরো সম্মানিত বানাই, চাইরজনে চাইরটা তো হাঁদত লইয়েরে জানাজার ময়দান ফইজ্জন্ত ফোঁছাই দে, সুবহানাল্লাহ। এরফরে হাঁদত লইয়েরে কবরস্থানর ভিতরে ফেলাই দিয়া আইবা দে ন, ইবারে সাডাল দিয়রে সুন্দর গরি, ইবাল্লা এক্কান কবরর ভিতরে সুন্দর জাগা বানাইয়েরে ছাতা ন থাকে ফান, হনো হচরা ন থাকে ফান, এক্কান দামি জাগার ভিতরে যাইয়েরে এক্কা বেগ্গুনে গলাই দিয়রে চোকর ফানি ফেলাই ফেলাই, ইবার কবর জিয়ারত গরাইয়েরে বেগ্গুনে এক্কা বিদায় ল। তাহলে মানে মোহতারাম দোস্ত বুজুর্গ, দুনিয়ার জমিনর মধ্যে মানুষ জিয়াতা থাকে দে অইলে ইজ্জতওয়ালা, আর মসজিদ অইলে যদি ইজ্জতওয়ালা দে অইলে, দুনিয়ার মসজিদে জিয়াতা আছে দে মানুষর যদি ফাতাত জাডি যার দে অইলে, মানুষ গুস্সা অই যারগই দে অইলে, ইবারে যদি হনো কেউ যদি এরইম্মা হাছারা জাগার মাঝে রাখে দে অইলে, হাছারা জাগার মাঝে বইবল্লা সিট দিয়ে দে অইলে, গুস্সা অর দে অইলে, আঁই দনে মরি গিয়ে দে মানুষ অলরে কেনগরিয়রে এন কবরস্থানত রাইক্কি, যে কবরস্থানর মধ্যে রাতিয়া অইলে কুঁইরে ফেহানা গরে, শিয়ালে ফেহানা গরে, মোয়াকে ফেহানা গরে, হারাফ জন্তু অক্কল, হারাফ জন্তু অক্কল, জানোয়ার অক্কলে ফেহানা গরে, দিনে দিনভর গরু ছাগল চরে, গরুয়ে ফেসরাব গরে ফেহানা গরে, মোষে ফেসরাব গরে ফেহানা গরে, ছঅলে ফেসরাব গরে ফেহানা গরে, এরইম্মা কবরস্থানর মধ্যে কেন আঁরার মা বাপ অক্কলরে আঁই দনে গলাই দি রাইক্কি? কিয়ামতর ময়দানর মধ্যে যদি সুয়াল গরো, ও আল্লাহ, আঁরা দুনিয়ার জমিনর মাঝে ইজ্জতওয়ালা আছিলাম, কবরর ভিতরে এন কবরস্থানর মাঝে আঁরারে দাফন গইজ্জে, যে কবরস্থানর মধ্যে কুঁইরও যা, শিয়ালও যা, যে কবরস্থানর মধ্যে গরুও যা, মোষও যা, যে কবরস্থানর মধ্যে কুরায়ও যা, যে কবরস্থানর ভিতরে ছঅলও যা, বেগ্গুনে যাইয়েরে ফেসরাব গরে, ফেহানা গরে, এরইম্মা জাগাত কেনে রাইক্কে আল্লাহ, আঁরা ময়দানে হাশরর মধ্যে ইয়ানর বিচার চাই। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, মদিনা শরীফর কবরস্থান আর দুনিয়ার জমিনর কবরস্থান আঁই দনে যিন দেখির ইন এক ন। মদিনা শরীফর কবরস্থানর ভিতরে এক্কান খের ফইজ্জন্ত দেহা ন যা, সুবহানাল্লাহ। দুনিয়ার জমিনর মধ্যে যদি মানুষ মারা যায় দে অইলে, যিবা মানুষ মারা গিয়ে ইবাল্লা এক্কান সাইনবোর্ড থাকে, আবার নতুন গরিয়রে ঘর বানা, আবার নতুন গরিয়রে আঁই দনে এরইম্মা হাইম দিয়রে, প্লাস্টিক দিয়রে, গিরা দিয়রে হত তামাশা গরে। মদিনার জমিনর কবরস্থান হন্দিল্লা হইত ফারনে, এডে কিছু নাই, কিছু নাই, শুধুমাত্র কবর বানাই দিয়রে, এক্কা গরিয়রে মেডিরে উছল গরি দিয়রে কবরস্থান তৈয়ার গইজ্জে। এ কবরস্থানর মধ্যে হনো মানুষ যদি আঁডে দে অইলে আল্লাহ তাআলা মানুষ ইবার ইমানরে তাজা গরি দিবো, আলহামদুলিল্লাহ। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা শেষ রাতিয়া উডিয়রে আল্লাহর নবীরে হনো জাগার মধ্যে দেহা ন যার। জান্নাতুল বকির ভিতরে যে সময় আম্মাজান আয়েশা ঢুকিয়রে চার, দেহা যাদ্দে আল্লাহর নবী একা একা কবরস্থান জিয়ারত গরাই গরাই চোকর ফানি ফেলার। আল্লাহর নবী যেত্তে ফুছার গইজ্জে, আল্লাহর নবীত্তুন যে সময় ফুছার গইজ্জে, ও নবী মুহাম্মদ, আঁই আয়েশায় সুয়াল গরিদ্দে, অনে এতুন রাতিয়া কেল্লা আজিয়া অনরে জান্নাতুল বকির কবরস্থানত দেহা যার? তহন আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে ফরমার আল্লাহর নবী, ও আয়েশা, أما تدري, অনে ন জাননে, ইয়ান হন্দিল্লা রাইত হইত ফারনে? هذه ليلة النصف من شعبان। আজিয়ার রাইত অইলে ইয়ান অইলে শাবানর 15 তারিখর রাইত, যে রাতিয়া আল্লাহ পাক রব্বুল আলামিন শেষ আসমানর মিক্কা আইয়রে আল্লাহ আওয়াজ দে, ألا من مستغفر فأغفر له। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হনো মানুষ গুনাহ গইত্তে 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 আসমান অইতে জমিন ফইজ্জন্ত অন্ধ বনি গিয়ই। ও গুনাগার বন্দা, গুনাত্তু মাফ চইয়া হনো কেউ আছনে এন হইয়েরে শেষ আসমানর মিক্কা আল্লাহ তাআলা কুদরতর নজর দিয়েরে হইবো, গুনাহ মাফ চইয়া বন্দা থাকদ্দে অইলে গুনাহ মাফ চ। আঁই আল্লাহ তোঁয়ার জিন্দিগির সমস্ত গুনাহ মাফ গরিয়রে তোঁয়ারে মাসুম বাচ্চার মতো বানাই দিয়ুম, সুবহানাল্লাহ। ألا من مسترزق فأرزق له। ও দুনিয়ার মুসলমান, হনো মানুষ রিজিক তলব গরি আছো নে? ও দুনিয়ার গরিব মানুষ অল, ফুইসা নাই, হাইবল্লা কিছু নাই, মাইয়াফুয়া বিয়া দিবল্লা কিছু নাই, মরতফুয়া বিয়ার লাই গিয়ে বিয়ার অনুষ্ঠান কায়েম গরিবল্লা কিছু নাই। মরতফুয়াইন্দে যৌতুক ছাড়া বিয়া ন গরের দে, যৌতুক ছাড়া মাইয়াফুয়া ঘরর মাঝে বউ ন বানার, অনত্তুন কিছু নাই। শাবানর শেষ 15 তারিখর রাতিয়া, শেষ রাতিয়া উডিয়রে, শাবানর 15 তারিখে যিবারে শবে বরাত, রাতিয়া ইয়ানর মধ্যে উডিয়রে যে সময় আল্লারে হইবায়, আল্লাহ, পৃথিবীর জমিনর সমস্ত দরজা বেগ্গুন বন্ধ গিয়ে আল্লাহ, দুনিয়ার হনো প্রেসিডেন্ট 5000 টিয়া আঁরে সহযোগিতা ন গরে, সদকা ন গরে। আয় আল্লাহ, মাইয়াফুয়া বিয়া দিবার মতো কিছু নাই, মরতফুয়াল্লা বউ আনিবল্লা কিছু নাই। অনর নবীয়ে হইয়ে তিন্নান জিনিসরে তাড়াতাড়ি গরিবল্লা। মরতফুয়া যদি বিয়ার লাইক্কা অয় দে অইলে, মাইয়াফুয়া যদি বিয়ার লাইক্কা অয় দে অইলে, যদি ঘর যদি ভালা যদি নেককার ঘর মিলে দে অইলে, তাড়াতাড়ি বিয়া দিবল্লা হয়ন ধরনে। ইয়া আল্লাহ, আঁত্তুন তাড়াতাড়ি দিবার মতো তাকত নাই, শক্তি নাই। আঁর ফুজ্জিয়াইন্দে গুনার মধ্যে শামিল অন। হায় আল্লাহ, দুনিয়ার হনো মানুষ শুধু 5000 ন, 500 পর্যন্ত টিয়া দিবল্লা রাজি নন। অনর দরজা আজিয়া খুলা আছে হইয়্যে ধরনে, অনে শেষ আসমানত আইয়েরে আওয়াজ দো হইয়্যে ধরনে। হায় আল্লাহ, অনর দরবারত দরখাস্ত গরি, আঁই ফকির, আঁই মিসকিন, আঁই মজলুম, আঁত্তু কিছু নাই। আয় আল্লাহ, আঁত্তু যা যা জরুরত লাগে অনর গায়েবি খাজানাত্তুন ব্যবস্থা গরি দও। আল্লাহ হদ্দে, বান্দার চোখর ফানি বাইর অইতে দেরি, আঁই আল্লাহ বান্দা ইবারে রিজিকর ব্যবস্থা গইত্তে দেরি নাই। সুবহানাল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে জোয়াব দে দে, ও আম্মাজান আয়েশা, ও আয়েশা, আঁই কবরস্থানর মধ্যে কিয়ল্লা আইস্যি দে হইত ফারো নে? আল্লার হাছে গুনা মাফ চাইলে আল্লাহ গুনা মাফ গরি দিবো হইয়্যে ধরনে। আঁই এই কবরর ভিতরে যদি কবর জিয়ারত গরাইতে অইলে, কবর জিয়ারত মানি মরি গিয়ে দে মানুষর লাই গুনা মাফ চঅন। يغفر الله لنا ولكم وأنتم سلفنا ونحن بالأثر। মরি গিয়ে দে মানুষ অক্কলর কবরর ঢাহেতে আইয়রে সূরা ফাতিহা 11 বার দুরূদ শরীফ, এরফরে সাতবার সূরা ফাতিহা, এরফরে শেষে যদি 11 বার দুরূদ শরীফ পাঠ গরনর ফরে অনত্তুন যে সূরা মুখস্থ অয়, মুবারক মুবারক সূরা, বরকতওয়ালা সূরা তেলাওয়াত গরনর ফরে আল্লারে যদি হয়, আল্লাহ, আঁর মার কবরর ঢাহেতে আইয়েরে অনর দরবারত হাত উঠাই, আঁর বাবার কবরর ঢাহেতে আইয়েরে অনর দরবারত হাত উঠাই, আল্লাহ, হায় আল্লাহ, আঁর ছেলে সন্তানে কবরস্থানর ভিতরে আছে, আঁর মা, আঁর দাদা দাদি, আঁর নানা নানি কবরস্থানর ভিতরে আছে, আল্লাহ, হায় আল্লাহ, অনর দরবারত মাফ চাইলে অনে মাফ গরি দিবা হইয়্যে ধরনে, অনর হাছে দরখাস্ত, আজিয়া শবে বরাতর রাতিয়া কবরস্থানর ঢাহে আইয়েরে অনর সাথে দরখাস্ত গরি, কবর বাসিন্দা অক্কলর গুনারে মাফ গরি দও। আল্লাহ হদ্দে, বান্দা, তোঁয়ার জবানত্তুন বাইর অইতে দেরি, আঁই আল্লাহ সমস্ত গুনারে মাফ গরি দিলাম, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান, এই হাদিস দ্বারা মুফাসসিরিনে কেরাম অক্কল, উলামায়ে কেরাম অক্কল সাবেত গরের দে কি হইত ফারো নে? শবে বরাত আইয়ের দে অইলে, ও দুনিয়ার মুসলমান, ফাতিয়া হই হইরে আইয়ের দে, এবাদতর মাঝে মশগুল ন অইদ্দে, ফাতিয়া হই হইরে আরেক ঘরর ফুজ্জিয়াইন্দরে হাঁদাইদ্দে, অনত্তুন ফুইসা আছে দে, অনে 1000 টিয়া খরচ গরি, 1200 টিয়া খরচ গরি, মোষর গোস্ত, গরুর গোস্ত বাজারত্তুন কিনি লই যাইয়েরে অনর ঘরর ফুজ্জিয়াইন্দরে ফাতিয়া হইরে হাবাইতে লাইগ্গো। ফাতিয়ার নামে এ হাম ইয়ানর মাঝে মশগুল অইয়েরে অনর ধান্ডাক বান্ডাকর মানুষ 500 টিয়া নাই দে 1 কেজি গরুর গোস্ত, 800 টিয়া নাই দে 1 কেজি গরুর গোস্ত, মোষর গোস্ত কিনিয়রে ফুজ্জিয়াইন্দরে ফাতিয়া গরানর মতো তাকত নাই বান্দা। তুই যে ফাতিয়ার নামে গোস্ত কিনি আনি, তোঁয়ার ধান্ডাকর মানুষ, বান্ডাকর মানুষ, গরিব মানুষ অক্কলর নাকের মধ্যে ঘ্রাণ ফোঁছাইয়ো, খুশবু ফোঁছাইয়ো। ইতার মায়ে হাঁদের, বাবায় হাঁদের, আল্লাহ, এ ফাতিয়ার দিন বুলি হঅর, মানুষ অলে ফাতিয়া গরার, মানুষ অলে লুডি ফিডা বানার, ফিডা বানার, আঁর ফুজ্জিয়াইন্দে ইতার ঘরর ঢাহে যাইয়েরে থিয়াই থাকের, আয় আল্লাহ, আর হতদিন হাঁদাইবা? এন হইয়েরে যদি ঢাকর মানুষ যদি নাক মুখ হালা গইজ্জে দে অইলে বান্দা, তোর ফাতিয়া ইয়ান কিয়ামতর ময়দানর মধ্যে তল্লা বুলিয়রে, কিয়ামতর ময়দানর মধ্যে জাহান্নামর টুকরা অইয়েরে দাঁড়াইবো, নাউজুবিল্লাহ। আঁই দনে মনে গরি দে ফাতিয়া মানি শবে বরাত, শবে বরাত মানি ফাতিয়া। ও দুনিয়ার মুসলমান, হডে হডে ফাতিয়া আছে, তোয়াই তোয়াইয়েরে ফাতিয়া হইয়েরে ফঅল অই যার গই দে মানুষ অল। ফাতিয়া হাইয়েরে কি গরে দে জানো রে মানুষ অলে? ফাতিয়ার দিন ফাতিয়ার গুস্ত লইয়েরে বহু মানুষে নিশা দে আছে, নাউজুবিল্লাহ। বহু মানুষ অলে ফাতিয়ার গুস্ত হাই হাইয়েরে ইয়াবা সেবন গরেদ্দে আছে। বহু মানুষ অলে ফাতিয়ার গুস্ত দিয়রে গারর ডাহর মানুষর চোকর ফানি ঝরাদ্দে আছে। ইয়ান কি আসল এবাদত নাকি অন্য এবাদত? ইয়ান তো এবাদত ন। ফাতিয়া হদ্দে ইয়ান তো হনো এবাদত ন। ও দুনিয়ার মুসলমান, এবাদত অলর ভিতরে মুফাসসিরিনে কেরাম অক্কলে, মুফতিয়ানে কেরাম অক্কলে, আকাবিরিন হযরত অক্কলে, সাহাবায়ে কেরাম অক্কলর আমল, আল্লাহর নবীর আমলত্তুন এক্কান আমল ফা যার। শবে বরাত আইয়েদ্দে অইলে মা, যিবা দুনিয়ার জমিনর মধ্যে তুঁই ছাড়া হনোদিন লোকমা গালত ন দে, তুঁই আইয়ন ছাড়া হনোদিন ফেডর ভিতরে ভাতর দলা ন ফেলা। তোঁয়ার বাবা, তুঁই যতক্ষণ ফইয্যন্ত চিটাঙত্তুন, শহরত্তুন, ঢাহাত্তুন, কক্সবাজারত্তুন যতক্ষণ ফইয্যন্ত ক্যাম্পর জমিনর ভিতরে ন আইয়ো, কুতুপালং জমিনর ভিতরে ন আইয়ো, বালুখালীর জমিনত ন আইয়ো, যে হনো জাগার মাঝে ন আইয়ো, আঁর ফুতুন্না যতক্ষণ ফইয্যন্ত ঘরত ন আইয়ে, ততক্ষণ আঁই ভাতর লোকমা ফেডর ভিতরে গলাইতাম ন। এন হইলে বাবা কবরর ভিতরত্তুন তাকাই আছে, মা কবরর ভিতরত্তুন চাই আছে। হায় আল্লাহ, ও আল্লাহ, আঁরার মা বাবার কবরর ভিতরত্তুন মনে হয় আর আওয়াজ আইয়ের, আয় আল্লাহ, আঁর ফুয়াছাল দুনিয়ার জমিনর মাঝে রাখি গিয়ে ফেলাই গিয়ে আল্লাহ। এ ফুয়ায় যদি শবে বরাতর রাতিয়া যদি শেষ রাতিয়া অইলো, মগরিবর নামাজর ফর অইতে লইয়েরে শবে বরাতর রাতিয়া বরাত শুরু, এর রাতিয়া অইতে মগরিবর বেল গলনর ফর অইতে লইয়েরে ফজর ফড়ন ফইয্যন্ত যদি হনো মানুষ কবরর ডাহে যাইয়েরে যদি মারে, "আসসালামু আলাইকা ইয়া উম্মি, ও মা, অনর হাছে সালাম ফোঁছাইর, ও বাবা, অনর হাছে সালাম ফোঁছাইর। আসসালামু আলাইকুম ইয়া আহলাল কুবুর মিনাল মুমিনিনা ওয়াল মুসলিমিন ওয়া ইন্না ইনশা আল্লাহু বিকুম লাহিকুন ওয়া ইয়ারহামুল্লাহুল মুস্তাকদিমিনা মিন্না ওয়াল মুস্তাখিরিন। আসআলুল্লাহা লানা ওয়া লাকুমুল আফিয়া।" এন কই কই যদি কবরস্থানর ডাহে যাই যদি মারে ডাকি, বাবারে ডাকি, বাবার লাই হাঁদি, মার লাই, মার লাই হাঁদি, বইনর লাই হাঁদি, ভাইয়র লাই হাঁদি, কবর বাসিন্দা অক্কলর লাই হাঁদি, মনে হয় কবরওয়ালা যিন আছে ইয়ান সার ফান লাগের, আয় আল্লাহ, আঁর ইদুন ফুজ্জিয়াইন অক্কল আছে, আয় আল্লাহ, আঁর ঘরর ডাহর মানুষ যিবারে আঁই হনোদিন ফেলাইয়েরে ন হাই, এ মানুষ আজিয়া যদি আঁর কবরর ডাহে আইয়েরে জিয়ারত গরাইতো, একবার যদি সূরা ফাতিহা, একবার যদি কুলহুয়াল্লাহ শরীফ যদি তেলাওয়াত গরিতো, আল্লাহ পাক রব্বুল আলামিন আঁই বান্দার কবরস্থানরে জান্নাতর বাগান বানাই দিতো আল্লাহ। কিন্তু মেরে মুহতারাম দোস্ত বুজুর্গ, যে মা দে বাবা অনর ফেডর ভিতরে লোকমা যতক্ষণ ফইয্যন্ত ন দে, ততক্ষণ ফইয্যন্ত মা ফেডর ভিতরে ভাতর দানা ফইত্তো ন দে, দে এন্দিল্লা মা যতদিন দুনিয়ার জমিনত আছিল, মারে মা ডাইক্কে, বাবারে বাবা ডাইক্কে। মা দুনিয়াত্তুন এন্তেকাল অনর ফরে 3 দিন ফইয্যন্ত আঁই এদ্দে অনর ইমানি জজবা জিয়াদা থাকে। এর ফর অইতে লইয়েরে আঁই গুনাগার বান্দা হনোদিন কবরর ডাহত্তুন আঁডি যাইবার সময় এ কবরর মধ্যে তো আঁর মা, আঁর বাবা, আঁর দাদা, আঁর দাদি, আঁর নানা, আঁর নানি, আঁর এগানা গুষ্টি অক্কল শুই আছে আল্লাহ। আজিয়া যদি আঁই তারার কবরর যদি এভাবে ফত্যেক দিন ডেলি একবার একবার যদি ডিঁয়াই যার গই দে অইলে উগ্গুয়া সালামও যদি ন দিদ্দে অইলে, আঁর এন্তেকালর ফরে আঁর ফুজ্জিয়াইন দে আঁরে বছরে 6 মাসে একবার অইলে সালাম ন দিবো, নাউজুবিল্লাহ। ইয়ান মনে গরি যদি অনে কবরস্থানর ডাহে যাইয়েরে যদি শবে বরাতর রাতিয়া যদি অনে মার লাই বাবার লাই যদি অনে হাঁদিত ফারন দে অইলে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ফাতিয়া নয়, ফাতিয়া বাদ দিয়রে অনে এ আমল্লান জারি গরি চঅ। আল্লাহর নবী হাদিসর মধ্যে ফরমান, "ফাইন্নাহা তুজাহহিদু ফিদ দুনিয়া ওয়া তুজাক্কিরুল আখিরা।" ও বন্দা, অনে যদি কবরস্থানর ডাহে যাইয়েরে কবর জিয়ারত গরাই ফারন দে অইলে, এ কবরস্থানর মিক্কা চাত থাকে দে অইলে কিছুক্ষণ চিন্তা গরিবা, আয় আল্লাহ, এ কবরর মধ্যে তো আঁত্তুন একদিন আইয়ন ফরিবো, যে কবরে বারবার আওয়াজ দে, "আনা বাইতুল ওয়াহদা, আনা বাইতুত তুরাব।" যে কবরে বারবার আওয়াজ দে, ও দুনিয়ার মুসলমান অল, ও দুনিয়ার মোমেন মোমেনাত অক্কল মানুষ অল, আঁই কবর লকফুকর ঘর, একলা ঘর, আঁই মাটির ঘর, আঁর সঙ্গে হনো ধরনর সঙ্গীর পরোয়া ন চলিবো, হনো কিয়র পাওয়ার ন চলিবো, হনো কিয়র টাকা ফইসা ন চলিবো, হনো কিয়র ক্ষমতা ন চলিবো। আঁই এক্কা গর, আঁই লক ফুকর গর, এন হদে কবরস্থানর মিক্কা যাইয়ের মাঝে মাঝে চোকর ফানি ফেলাইবো। আল্লার নবী ফরমার, فإنها تزهد في الدنيا। এ যাইয়ের কবর জিয়ারত গরন দে অইলে 1 নম্বর ফায়দা, আল্লাহ তাআলা আঁই এদ্দে অনরে দুনিয়ার জমিনর মহব্বত বাদ দিয়রে দুনিয়ার জমিনর মাঝে জুহুদ এখতিয়ার গরিবার আল্লাহ মৌকা মিলাই দিবো, আলহামদুলিল্লাহ। যাইয়েরে যদি কবরস্থানর ঢেউ যাই যদি কবর জিয়ারত গরা, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এ কবরস্থানর ঢেহে যাইয়েরে জিয়ারত গরনর উসিলায় আল্লাহ তাআলা অনর দিলর ভিতরে দুনিয়ার মহব্বত যিয়ান আছে ইয়ানরে বাইর গরি দি ফেলাইবো। وتذكر الآخرة। হাঁ, তুনে কবরস্থানত যাইয়েরে মরা মানুষ বনিয়রে আড্ডি ফঁসি গলি বেগ্গুন শেষ অইয়রে আঁত্তুন একদিন আখেরাতর জমিনর মাঝে হাজির অওয়া ফরিবো ধরনর। এন হইয়েরে কবরস্থানর মিক্কা বারবার তাকাই তাকাই যদি চোকর ফানি ফেলাইদ্দে অইলে আল্লার নবী ফরমার, বন্দা ইবার দিলর ভিতরে আখেরাতর ইয়াদগারি গলাই দিবো, আলহামদুলিল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনে যদি কবরস্থানর ঢেহে যাইয়েরে মা এদ্দে বাবারে সালাম দি, কবর বাসিন্দা অক্কলরে সালাম দি যদি কবর জিয়ারতর আমল যদি জারি গরি ফারিদ্দে অইলে, দুনিয়ার মহব্বত আল্লাহ কলবত্তুন নিয়ালাই দিদ্দে অইলে, আখেরাতর মহব্বত দিলর ভিতরে গলাই দিদ্দে অইলে, এত বারিক আমল ইয়ান বাদ দিয়েরে কেন আঁই শবে বরাতর রাতিয়া সুঁড়া টানি, বিড়ি টানি, আঁই চার দোয়ানর মধ্যে চা ফান গরাত থাকি, আঁই শবে বরাতর রাতিয়া ঘরর ভিতরে কেনগরিয়রে ঘুমত থাকি, যেদিন মানুষ অল দুনিয়ার জমিনর মধ্যে হনে হতগুন ফইজ্জন্ত রিজিক হাইবো, যে রাতিয়া দুনিয়ার জমিনর মধ্যে হনে হতদিন ফইজ্জন্ত জিয়াদা থাকিবো, যে রাতিয়া দুনিয়ার জমিনর মধ্যে আর হতুন ফুয়াইন আগামী 1 বছর ফইজ্জন্ত ছোড ছোড মাসুম বাইচ্চা অক্কল জন্ম অইবো, মার ফেডত্তুন আইবো, ইন বেগ্গুন ঠিক গরি ফেলা দে এক্কান রাইতর মাঝে বন্দা, অনে যদি এবাদত গরন দে অইলে, অনর এবাদতর মিক্কা চাই, অনর কবর জিয়ারতর মিক্কা চাই, আল্লাহ পাক রব্বুল আলামিন অনর রিজিকর মধ্যে, হায়াতর মধ্যে বরকত নসিব ন গরিবো নে? সুবহানাল্লাহ। এতল্লাই এই মুহাদ্দিসিনে কেরাম অক্কলে আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার এই হাদিসরে সামনে দিয়েরে আঁই এদ্দে অনরে তালিম দেদ্দে, দুনিয়ার মুসলমান অল, শবে বরাত ফইজ্জন্ত যদি অনে জিয়াদা থাকিলেও তিন্নান আমল গরিবা, ইন ফরজ আমল ন, ওয়াজিব আমল ন, এই আমল ইন মুস্তাহাবি আমল। 1 নম্বর অইলদে অনর মা হারাইয়ো, বাবা হারাইয়ো, ইতারার কবরস্থানত যাইয়েরে এক্কা কবর জিয়ারত গরাইবা, সুবহানাল্লাহ। আবার কিন্তু ইয়ান লাজিমি আমল নয়, হনো মানুষ যদি কবর জিয়ারত ন গরা দে অইলে ইবারে গালি দি ন ফারিবা। ইন মুস্তাহাবি আমল, মুস্তাহাবি আমলর মাঝে মহব্বতর সাথে গইল্লে ইবাল্লা ভালা, গালি দেওনর এজাজত নাই। উগ্গা মানুষ ফরজ নমাজ ফইজ্জে, সুন্নত নমাজ ফইজ্জে, নফল নমাজ ন ফরে, ইবারে হারাফ নজরে চাই ফারিবা না হনো হনো দিন? আচ্ছা, সকাল বেলায় যে মানুষ অক্কলে এশরাকর নমাজ ফরে, ইনও নফল নমাজ। হনো মানুষ যদি এশরাকর নমাজ ন ফরে নেইল্লে দে অইলে, ইবারে অনে মন হারাফ গরিত ফারিবা? মগরিবর নমাজর ফরে আবাবিলর নমাজ ফরে, ইনও নফল নমাজ। হনো মানুষ হাম আছে, অথবা ফইত্তো মন ন হয়, নেইলি গিয়ই, ইবার আলোচনা, ইবার সমালোচনা, ইবার বন্নাই, অনে তবলিগি মশওয়ারাত গরি ফারিবান হনোদিন? কিয়া? ইন অইলদে নফল এবাদত। নফল এবাদত মানি স্বাধীন। অনত্তু মনে হইলে গরিবা, মনে ন হইলে ন গরিবা। আঁরার ভিতরে বহু মানুষ অক্কল যারা নিয়মিত নফল এবাদতর মাঝে শামিল। মগরিবর নমাজর ফরে আবাবিলর নমাজ ফরে, ফজরর নমাজর ফরে কিয়র নমাজ ফরে? এশরাকর নমাজ ফরে। একটু ফরে অইলে চাস্তর নমাজ ফরে। হনো নমাজ ইবাত্তু বাদ নাই। কিন্তু ইবা মনে মনে আরগো নমাজ ন ফরি যারগই দে, হদে কি হাম আছে দে, এনগরি কিয়ল্লা যারগই দে, হদে চাস্তর নমাজ ন ফরি যারগই, নফল নমাজ ন ফরি যারগই। ইয়ানর হারণে উবার দিলর মাঝে ফুইন্নে, এবার দরগনে এক্কা মারি দিয়ে, নমাজ ফরিতে মাইনষরে ডাহার দে নাকি? এন হঅর নাকি ন হঅর? হইয়ে দে কি হারণে? ইবায় নফল নমাজ, নফল এবাদতরে চাবাই দিতো চাইয়ে দে এতল্লাই, কিন্তু এক্কান মুসিবত বাইরে গিয়ে। তইলে নফল এবাদতর মাঝে ধরা বাঁধা নাই, যাত্তু যতটুকু সম্বল আছে গরিবো। কিন্তু মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, অইন্য দিন নফল এবাদতত্তুন দূরে থাইক্কো দে থাইক্কো, যদি ফরজ ন অইলেও, ওয়াজিব ন অইলেও, মোরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আঁই এদ্দনে শবে বরাত যদি ফাই দে অইলেও, আল্লাহ তাআলারে 14 তারিখ ফার অইয়েরে 15 তারিখর রাতিয়ান যদি আঁই এদ্দনর নসিবত রাইক্কে দে অইলে, মাইয়াফুয়াইন্দল্লা কবরস্থানত যাইয়েরে জিয়ারত গরন মানা, মরতফুয়াইন যুন আছে, ইন বেগ্গুনে যদি আঁই এদ্দনে কবর জিয়ারত গরাইদ্দে অইলে, ফরজ হিসাবে ন, লাজেম হিসাবে ন, লাজেম বানাই লইদ্দে অইলে বেদাত অইবো, ফরজ বানাই লইদ্দে অইলে বেদাত অইবো। মুস্তাহাবি আমল হিসাবে আঁই তো অইন্য দিন কবরস্থানর ঢাকত্তুন যাবির সমত মাঝে মারে সালাম দি ন ফারি, বাবারে সালাম দি ন ফারি। আয় আল্লাহ, আল্লাহর নবীর হাদিসর মধ্যে আল্লাহর নবী শবে বরাতর রাতিয়া জান্নাতুল বকির মধ্যে কবর জিয়ারত গরাইতে গিয়ে বলে হর। সেই হিসাবে আল্লাহর নবী জীবনে একবারই গেলেও আর অইন্য দিন গিয়ে দে ইয়ানর সাবেত ন থাকিলেও একবারে যত গিয়ে সেই হিসাবে আঁই বছরটিয়া ন যাইদ্দে দল্লাই। আজিয়া অনে শেষ আসমানর মধ্যে আইয়ন হন দে ন, আঁই আঁর মার হক আদায় গরি ন ফারি, বাবার হক আদায় গরি ন ফারি। হায় আল্লাহ, এ রাতিয়া কবরস্থানর ঢাহে যাইলে আঁর মারে দেখি ফান লাগিবো, বাবারে দেখি ফান লাগিবো। এহতল্লাই আঁই কবরর ঢাহে যাইয়েরে অনরে ডাকি দে আল্লাহ, رب ارحمهما كما ربياني صغيرا। মার মনত উডি যদি, বাবার মনত উডি যদি আঁই এদ্দনে رب ارحمهما كما ربياني صغيرا যদি তেলাওয়াত গরিদ্দে অইলে আল্লাহ পাক রব্বুল আলামিন হনো হায়েল ছাড়া এ রাতিয়ার দোয়া ইনরে আল্লাহ কবুল গরিবো, আলহামদুলিল্লাহ। শবে বরাতর আমল হন ফাইয়্যি যে? এক্কান কবর জিয়ারত গরন, ইন লাজেমি বানাই ন লইয়ো চাইয়ো। মুস্তাহাবি আমল মনে হইলে গরিবা। এরফরে 2 নম্বর মেরা মোহতারাম দুস্ত বুজুর্গ ফর্দানশীন মা বোনাইন অল, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহর নবী হাদিসর মধ্যে ফরমার, মাস ইয়ান যদি হনো কিয়ো ফাইয়ো দে অইলে, শাবান মাস যদি হনো কিয়ো ফাইয়ো দে অইলে, ফাঁচ্চান জিনিস দিয়রে শাবান মাসর মধ্যে রমাদানুল মুবারকর তৈয়ারি লইবা। এডে ভিতরে এক্কান আমল অইলদে আঁই এদ্দনে রোজা রাখন, রোজা রাখি যদি হনো মানুষ যদি তৈয়ারি লদ্দে অইলে আল্লাহ পাক রব্বুল আলামিন মানুষ ইবারে রমাদানুল মুবারক ফইয্যন্ত এবাদত গরিবার মৌকা মিলাই দিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান, রমাদানুল মুবারকর রোজা ছাড়াও হনো মানুষ যদি এ শাবান মাসর মধ্যে উগ্গুয়া রোজাও যদি রাখে, আল্লাহ তাআলা একে 10 গুণ হিসাবে আল্লাহ তাআলা 10 রোজার সওয়াব দিবো, আলহামদুলিল্লাহ। من صام ثلاثة أيام, হনো মানুষ যদি 3 দিন ফইয্যন্ত যদি তিন্নুয়া রোজা রাখে দে অইলে, আল্লাহ তাআলা মানুষ ইবার আমলনামার মধ্যে 30 يوما, 30 দিনর রোজার সওয়াব দিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান অল, আঁই এদ্দনে শবে বরাতর রোজা হইয়েরে হনো স্পেশাল হনো কিতাবর মধ্যে রোজা নাই। শবে বরাতর রোজা হামাহা রাখা ফরিবো। শবে বরাতর মাঝে হামাহা রোজা রাখা ফরে এন্দিল্লা হনো আমল নাই। মুস্তাহাব আমল হিসাবে দিন ইয়ানর মাঝে আঁই এদ্দনত্তু যদি রোজা মুখত থাকে দে অইলে, এ রাতিয়ানর মধ্যে এবাদত গইত্তে আঁই এদ্দনত্তুন মজা লাগিবো না নাকি ন লাগিবো? এহতল্লাই শবে বরাতর আলাদা রোজা নাই, কিন্তু ও দুনিয়ার মুসলমান অল, 13 তারিখ, 14 তারিখ, 15 তারিখ, তিন্নুয়া যদি লাগাতার রোজা রাখন দে অইলে, এডে ভিতরে যদি অনর দিলরে তসল্লি দিবল্লা যদি আঁই শবে বরাতর রোজাও কেনে রাইক্কুম, এন হইয়েরে দিলর মাঝে তমন্না আছে দে, তমন্নাও ফুরা অ ফান। অনে যদি 13 তারিখ, 14 তারিখ, 15 তারিখ তিন্নুয়া যদি রোজা রাইক্কে দে অইলে, এডে ভিতরে শবে বরাত গলি গিয়ে, এডে ভিতরে এবাদত গলি গিয়ে, তিন্নুয়া রোজার ভিতরে 30 রোজার সওয়াব গলি গিয়ে, সুবহানাল্লাহ। এরে মোহতারাম দোস্ত বুজুর্গ, 2 নম্বর আমল, এ রাতিনর মধ্যে যেন বান্দা রোজা রাখে, এ মাসিনর মধ্যে, দিনিনর মধ্যে যেন বান্দা রোজা রাখে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, শবে বরাত উপলক্ষে স্পেশাল হনো নতুন এবাদত হাদিস দ্বারা সাবেত নাই, কিন্তু কিছু মুস্তাহাবি আমল আঁরার আকাবিরিন হযরত অক্কলে কোরআনর সামনে দি, হাদিসর সামনে দি, কিছু সাহাবায়ে কেরাম অক্কলর আমল বাতাই দি, এর ভিতরে 2 নম্বর আমল ফারন দে অইলে রোজা রাখিবা। রোজা রাইক্কুম দে কি ফরজ দে ওয়াজিব হিসাবে নাকি মুস্তাহাব হিসাবে? মুস্তাহাব। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, তাইলে 2 নম্বর রোজা রাকিবা, রোজার মাধ্যম দিয়রে আল্লাহ পাক রব্বুল আলামিন আঁই এদ্দে অনরে শবে বরাতর বরকতত্তুন মাহরুম ন গরি। আল্লাহ শেষ আসমানত আইয়েরে ডাক দের, হদ্দে, রিজিক তালাশ গরইয়া মানুষ থাকিলে রিজিক তালাশ গরো, হষ্ট ফদ্দে মুসিবত লইয়েরে হষ্টরে দূর গরিবল্লা, মুসিবতত্তুন বাঁচিবল্লা মানুষ দোয়া চইয়া থাকদ্দে অইলে মুসিবতত্তুন বাঁচিবল্লা আঁর হাছে দরখাস্ত গরো। গুনাহ মাফ চইয়া থাকদ্দে অইলে বন্দা, আঁর হাছে গুনাহ মাফ চ। আল্লাহ পাক রব্বুল আলামিন সামায়ে দুনিয়া, দুনিয়াত্তুন যিয়ান আসমান আঁই এদ্দে অনে একটু একটু নজর গরাইত ফারের। এ শেষ আসমানত আইয়েরে যেহেতু ডাক দের, এ তিন কিসিম্মা জিনিসর যদি আল্লাহর হাছে দরখাস্ত গরদ্দে অইলে, আঁই যদি দরখাস্ত গরিবার সময় যদি রোজা রাকিদ্দে অইলে, রোজা রাকিবার নিয়ত গইজ্জিদে অইলে, আল্লাহ তাআলা এ রোজার বিনিময়, রোজার উছিলায় আঁই এদ্দে অনর দরখাস্তরে হনদিন ফেরত ন দিবো। সুবহানাল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, এ রোজার বিনিময়, রোজার বরকতে যদি আঁই এদ্দে অনর যদি দরখাস্তরে যদি বেক ন দেদ্দে অইলে, আঁরার বুজুর্গানে কেরাম অক্কল যুন আইস্যিল ইনে শবে বরাতরে যেন্দিল্লা এহতেরামর সাথে বিদায় দিয়ে, ইজ্জতর সাথে বিদায় দিয়ে, আঁই এদ্দে অনে যদি এন্দিল্লা এহতেরামর দে ইজ্জতর সাথে বিদায় দিত ফারিদ্দে অইলে, আল্লাহ পাক রব্বুল আলামিন আঁই এদ্দে অনরে শবে বরাতর মতো ফজিলতওয়ালা রাইতত্তুন, এবাদতত্তুন আঁরারে মাহরুম ন গরিবো। এরপরে মেরা মোহতরম দোস্ত বুজুর্গ, 3 নম্বর আমল, শবে বরাত যদি হনো মানুষ যদি মৌকার মধ্যে, কোয়ালের মধ্যে যদি অনর জিতি গিয়ে দে অইলে, অনর জিতি গিয়ে গই দে অইলে, এই শবে বরাত উপলক্ষে স্পেশাল যেহেতু হনো ফরজ এবাদত, ওয়াজিব এবাদত হাদিস দ্বারা সাবেত নাই। আকাবিরিন হযরত অক্কলে কোরআনর এদ্দে সামনরে সামনে দিয়রে কিছু মুস্তাহাবি আমল বাইর গইজ্জে। ইয়ানর নাম অইলদে শবে বরাতর রাতিয়া অনর সম্বল অনুযায়ী, সুযোগ অনুযায়ী, মৌকা অনুযায়ী, অনর সম্পদ অনুযায়ী, অনে আল্লাহর রাস্তার মধ্যে কিছু নফল সদকাত, নফল নমাজ, নফল এবাদত গরিবা। সুবহানাল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, নফল রোজা, নফল সদকাত, নফল এবাদত, নফল নমাজ, ইন অইলদে আমালে সালিহা। আল্লাহ কোরআনে কারীমর মধ্যে ফরমার, إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, নফল এবাদত যদি হনো মানুষর আমলনামার মধ্যে ফা যাদ্দে অইলে, আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, আল্লাহ পাক রব্বুল আলামিন মানুষ ইনরে নফল এবাদত বেশি ইবার আমলনামার মাঝে ফা গিয়ে দে ইয়ানল্লাই মানুষ ইবারে আল্লাহ তাআলা জান্নাতুল ফেরদাউসর মধ্যে জাগা নসিব গরিবো। আলহামদুলিল্লাহ। হাদিসর মধ্যে আছে, فإذا سألتم الجنة فاسألوا جنة الفردوس। ও দুনিয়ার মুসলমান, অনত্তু যদি আল্লাহর হাছে জন্নত চাইবল্লা মনে হয়, আয় আল্লাহ, অনে তো হয়েক্কান হয়েক কিসিম্মা জন্নত বানাইয়ো বুলি হর, জান্নাতুল আদনা, জান্নাতুল মাওয়া, এরইম্মা জান্নাতুল ফিরদাউস, এক এক্কান তবকা তবকা নাম দিয়ো বুলি হর। আল্লাহর নবী ফরমাদ্দে, তোঁয়ারাত্তুন যদি হনো মানুষত্তু যদি আল্লাহর দরবারর মধ্যে যদি জন্নত মাগিতো মনে হদ্দে অইলে, জন্নত খুঁজিতো মনে হদ্দে অইলে, ও বন্দা, তুঁই আল্লাহর দরবারর মধ্যে জান্নাতুল ফেরদাউসর তালাশ গর। এতল্লা আল্লাহর নবীর হাদিসর মধ্যে আছে, اللهم إني أسألك الجنة الفردوس ونعوذ بك من النار. اللهم إني أسألك الجنة الفردوس ونعوذ بك من النار. اللهم إني أسألك الجنة الفردوس. জান্নাতুল ফেরদাউসর তালাশ গরো। এই জান্নাতুল ফেরদাউসর যে জান্নাতর সুয়াল গরিবল্লা হয়, আল্লাহত্তুন মাগিবল্লা হয়। আল্লাহ হদ্দে যার আমলনামার মধ্যে আমালে সালিহাত ফা যাইবো, আমালে সালিহা মানে নফল নামাজ, নফল রোজা, নফল তেলাওয়াত, নফল এবাদত, এই নফল আমল ইনর হারনে আল্লাহ তাআলা মানুষ ইবারে জান্নাতুল ফেরদাউসর মাঝে জাগা নসিব গরিবো। আলহামদুলিল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, মুহাদ্দিসিনে কেরাম অক্কল আর মুফাসসিরিনে কেরাম অক্কলে পৃথিবীর জমিনর মধ্যে নফল এবাদতর তাহকিক লেখে দে, দুনিয়ার মুসলমান, নফল এবাদত মানে নতুন হনো কিছু নয়। আঁই দনে নামাজ ফরি, ফরজ অইলে ফরজ এবাদত, সুন্নত অইলে সুন্নত এবাদত, ফরজ এদ্দে সুন্নত এদ্দে ওয়াজিব ছাড়া বাদ বাকি বেগ্গুনরে নফল এবাদত হয়। দুই রাহাত ফজরর নামাজর ফরত্তু সূর্য উডন ফইজ্জন্ত নামাজ ফরনর এজাজত নাই। এরফরে যেত্তে অনে 10 মিনিট, 12 মিনিট, 15 মিনিট ফরে যেত্তে সূর্য এক বাঁশ ফইজ্জন্ত উডি যাইবো, লাল যেত্তে ফরিষ্কার অই যাইবো, ও বন্দা, অনে ফজরর নামাজর ফরে কিছুক্ষণ জিকিরর মধ্যে শামিল অইয়েরে অনে দুই রাহাত সালাতুল ইশরাক নামাজ ফরো, এরফরে আরো দুই রাহাত মিলো। আল্লাহর নবী ফরমার, মানুষ ইবারে কবুল অইয়া হজ এদ্দে উমরার সওয়াব দিবো, আলহামদুলিল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, দুই রাহাত, আরো দুই রাহাত যদি মিলাই দইলে, ইশরাকর নামাজ অইলে দুই রাহাত, আর দুই রাহাত যদি নফল নামাজ মিলাই দইলে, আল্লাহর নবীর হাদিস অনুযায়ী ফরমার, আল্লাহ তাআলা হইয়ে দে, মানুষ ইবা ফি জিম্মাতিল্লাহ। আজিন্না আগামী হালিয়া সকাল অন ফইজ্জন্ত মানুষ ইবা আল্লাহ পাক রব্বুল আলামিনর হাওলায় জিম্মায় থাকিবো, সুবহানাল্লাহ। যিবার জিম্মা আল্লাহ, যিবা আল্লাহর মহাব্বতর নজরর মধ্যে থাকিবো, যিবা আল্লাহর ভালোবাসার নজরর মধ্যে থাকিবো, বান্দা ইবাত্তুন দুনিয়ার জমিনর মধ্যে আর হনো কিয়র ডর ন লাগিবো, সুবহানাল্লাহ। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, নফল নামাজ যেন্দিল্লা নফল এবাদতর ভিতরে শামিল, এন্দিল্লা এদ্দনে জাকাত ছাড়া যদি হনো মানুষ যদি, জাকাত তো ফরজ এবাদত, জাকাত ন দে দইলে আল্লাহ মানুষর সম্পদরে নষ্ট গরিবো। কোরআনে কারীমর মধ্যে আল্লাহ তাআলা ফরমায়, والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم। আল্লাহ হদ্দে, দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, যারা আল্লাহর রাস্তার মধ্যে জাকাত আদায় ন গরিবো, ইতারারে কঠিন হাশরর ময়দানর মধ্যে কঠিন শাস্তির সুসংবাদ জানাই দও। জাকাত ন দিয়রে সম্পদ যারা জমাই রাখিবো, আল্লাহ তাআলা ফরমার, ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم يوم يحمى عليها في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون। ও দুনিয়ার মুসলমান অল, সম্পদর মালিক, স্বর্ণর মালিক, দোয়ানর মধ্যে ফুরাইয়া মাল আছে, দোয়ানর মধ্যে ফার্মেসির মধ্যে ওষুধ আছে, দোকান ফুরাইয়া, বাজারর মধ্যে তোঁয়াত্তুন দোয়ানর অভাব নাই, মালর অভাব নাই, ঘরর মধ্যে ফুসার অভাব নাই। সম্পত্তির যারা জাকাত আদায় ন গরিবো, দোয়ানর মধ্যে এক বছর যদি হিসাব গরিয়েরে যদি জাকাত আদায় ন গরো দইলে, সম্পদ যুন আছে ইনর যদি জাকাত আদায় ন গরো দইলে, ইমাম অল খতিব অলর হাছে যাইয়েরে যদি জাকাতর হিসাব বাইর গরি যদি জাকাত আদায় ন গরো দইলে, আল্লাহ হদ্দে, ও বন্দা, অনর সম্পদ ইন বেগ্গুনরে হিরাই, অনর সম্পদ ইন বেগ্গুনরে এন্দিল্লা সীসার মতো আর স্বর্ণর মতো যুন আছে ইন বেগ্গুনরে হরাইয়রে আঁই এদ্দে অনর চেহারার মধ্যে লাগাই দিবো, আঁই এদ্দে অনর দুনো ঢাকর মাঝে লাগাই দিবো, আঁই এদ্দে অনর ফিডর মাঝে লাগাই দিবো। ইস্তিরি যেন্দিল্লা মানুষ অলর হঅররে সুজা গরিবার সময় গরম ইস্তিরি লাগাই দেয়। এই ইস্তিরির মধ্যে যদি হনো লবার জাতীয় জিনিস ফরে দইলে যেন্দিল্লা উনাই যাইবো, আঁই এদ্দে অনর গার মাঝে যদি ইস্তিরি ঢলাই দইলে যেন্দিল্লা হষ্ট ফাইয়ুম, তাত্তিন আরো বেশি বেথা ফাইবো যারা সম্পদর জাকাত আদায় ন গরে, সম্পত্তি ইন লইয়েরে যেত্তে উনাইয়েরে মানুষর শরীলর মধ্যে ইস্তিরি ঢলা ফান ঢলাইবো, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান, সম্পদর হিসাব গরি যদি জাকাত আদায় ন গরি দইলে ফরজ বিধান নষ্ট গইজ্জি, আর সম্পদর নেসাব ফরিমাণ দইলে জাকাত আদায় গরন না অইলে ফরজ এবাদত, ফরজ এবাদত, ওয়াজিবি এবাদত ছাড়া ফরজ এন্দিল্লা ফরজ সদকা, ওয়াজিবি সদকা, ইন বাদ দি দইলে আরেক কিসিম সদকা আছে, এই সদকা ইনর নাম অইলে নফল সদকা। শুক্রবারর দিন জুমার নামাজর মধ্যে নামাজর শেষে থইলা টান দিয়ে খাতারর মধ্যে, এই থইলার ভিতরে আঁই 50, 10 টিঁয়া ঢুকাই দিলাম। গরিব মিসকিন অক্কল রাস্তাত্তুন আঁডি যাইবার সমর মধ্যে ভিক্ষা খুঁজের, হাত টানি দি ইবার দিকে চাইয়েরে মনে মনে হইলা, হায় আল্লাহ, আঁরে চাইলে আতুর মানুষর মতো আতুর বানাই ফাইত্তান আল্লাহ। হায় আল্লাহ, অনে চাইলে ইবার মতো আঁরে লেংড়া বানাই ফাইত্তান আল্লাহ। অনে চাইলে ইবার মতো আঁরে আন্ধা বানাই ফাইত্তা। হায় আল্লাহ, অনে চাইলে ইবার মতো আঁরে ঠেং ছাড়া, আত ছাড়া, চোখ ছাড়া বানাই ফাইত্তা। হায় আল্লাহ, অনে রহমানুর রহিম, আঁরে যে সম্পদ দিয়ো, চোখ দিয়ো, হাত দিয়ো, দুই হাত দিয়ো, দুই ঠেং দিয়ো, গাল দিয়ো, নাক দিয়ো, হান দিয়ো, ইন বেগ্গুন দিয়েরে আঁই দুনিয়ার সৌন্দর্য জাহের গরি ফারির। হায় আল্লাহ, আঁরে অনে রহমতর নজরে চাইয়ো দে ইয়ানল্লাই আঁই অনর রাস্তার মধ্যে 10 টিঁয়া, 500 টিঁয়া সদকা গরিলাম। ইনরে হয় দে নফল সদকা। অনর ঘরর ডাহর মানুষ হষ্ট ফার, নফল সদকা গরিবা। ও দুনিয়ার মুসলমান, নফল জিনিস যদি হনো কিয়রে দেদ্দে অইলে, গরিব অদ্দে অইলে, ইন যদি হাইয়েরে যদি বন্দা ইবা আল্লাহর দরবারত যাই যদি উগ্গুয়া যদি সজিদা দেদ্দে অইলে বন্দা, সজিদা দিয়ে দে ইবা কামিয়াব অইয়ে দে, একজন কামিয়াব অইয়ে দে ন, যিবার ফুসার বিনিময় সজিদা দিবল্লাই ইবাত্তুন তাকত আইস্যে, আল্লাহ তাআলা ইবার আমলনামাত হম অন ছাড়া ফুয়ান ফুয়ান সওয়াব লেখি দিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান অল, সমাজর মধ্যে এমন কিছু মানুষ আছে, যিবার জিন্দেগি শেষ অই যার গই দে, হনোদিন বেয়ারাইম্মা হালতর মাঝে প্রাইভেট হাসপাতালত যাইয়েরে চিকিৎসা গরি ন ফারে। মনে হর দে ইয়ান বাজারত্তুন কিনি আনিয়েরে রান্না গরি হাই ন ফারে। কুতুপালং এন্দিল্লা মাছর বাজারত গলিলে হতবার বড় বড় মাছ দেহা যা। প্রত্যেক দিন বড় বড় মাছর দোকানর মুন্তুন যাইয়েরে বড় বড় নিঃশ্বাস ফেলা। আয় আল্লাহ, এত বড় মাছ হাইবার মতো তো তাকত নাই, ফুসা নাই। আঁর ঘরর ডাহর মানুষ বড় মাছ ছাড়া ছোড মাছ দিয়েরে হানা ন হা, কোরাল মাছ ছাড়া হানা ন হা, ইলিশ মাছ ছাড়া হানা ন হা। আয় আল্লাহ, আঁর ঘরর ডাহর মানুষ ফারামর কুরা দি ভাত ন হা, দেশি কুরা দিয়েরে হানা হা, গরুর গুস্ত, মোষর গুস্ত ছাড়া হনো দিন ন গুজরে, রাইত ন গুজরে। আয় আল্লাহ, ইবা চাদ্দে অইলে আঁরে এক ধরনর 1 কেজির বড় বড় মাছ দিয়েরে আঁর ফুয়াইন্তর চেহারার মুখর মধ্যে হাসি ফুটাই ন ফারে না? ও দুনিয়ার মুসলমান, তুয়াঙ্গর মানুষ অক্কল প্রত্যেক দিন বড় বড় মাছ কিনি, দামি দামি গুস্ত কিনি কিনি ঘরর মধ্যে হাইদ্যর ব্যবস্থা গরে। আর দুনিয়ার জমিনর মধ্যে এন কিছু গরিব মানুষ অল আছে, যে গরিব মানুষ হনোদিন বড় মাছ মনে হর দে ইবা কিনি হাই ন ফারে, মোষর গুস্ত কিনি আনি হাই ন ফারে, দামি জুতা ফিন্দিবল্লা মনে চার ন ফারে, দামি হঅর কিনিয়েরে সিলাইয়েরে ফিন্দিবল্লা মনে চাই ফিন্দি ন ফারে। ও মুসলমান, ইবারে নফল সদকা গরো, ইনরে হয় দে আমালে সালেহা। 3 নম্বর শবে বরাত যদি অনে ফাইয়ন দে অইলে, এরইম্মা কিছু আমালে সালেহাত অক্কল গরিবা। অনর ধান ডাকর মানুষরে সদকা গরিবা, বান ডাকর মানুষরে সদকা গরিবা, অনর মুন ডাকর মানুষরে সদকা গরিবা, ফিছন ডাকর মানুষরে সদকা গরিবা। বিয়া দি ন ফারেদ্দে ইবারে বিয়ার অঞ্জুক কিনি দিবা, মরতফুয়াল্লা বউ আনি ন ফারেদ্দে ইবাল্লা কি লাগে দে ইনর ব্যবস্থা গরিবা। অসুস্থ মানুষরে শিফার নজরে কিছু হাদিয়া দিবা, ইবা যেন প্রাইভেট হাসপাতালত যাইয়েরে চিকিৎসা গরি ফারে। আল্লাহ হদ্দে, وفي أموالهم حق للسائل والمحروم। ও বান্দা, অনর সম্পদর ভিতরে গরিব মিসকিন অক্কলর হক গলি গিয়ে, সুবহানাল্লাহ। এই শবে বরাত যদি ফাই দে অইলে মেরা মুহতারাম দোস্ত বুজুর্গ, আঁই দনে যদি বেশি বেশি আল্লাহর রাস্তার মধ্যে নফল এবাদত, নফল নামাজ, নফল রোজা, নফল সদকা যদি বেশি বেশি গরি ফারি দে অইলে, ও দুনিয়ার মুসলমান, শবে বরাতর যে বরকত আছে, বরকতত্তুন আঁই দনরে আল্লাহ মাহরুম অইতে ন দিবো, আলহামদুলিল্লাহ। তাইলে 1 নম্বর আমল কি ফাইয়ে? ফারিদ্দে অইলে কবরস্থানত যাইয়েরে কবর কি গরাইয়ো? কি লাজিমি ওয়াজিব হিসাবে নাকি মুস্তাহাব হিসাবে? মুস্তাহাব হিসাবে। মুস্তাহাব মানে স্বাধীন। মুস্তাহাব মানে কি আছে? স্বাধীনতা আছে। আঁই গইল্লে ন গইল্লে আঁরে হনকিয়ে কি দি ফাইত্তো ন, বাধা দি ন। এরপরে 2 নম্বর আমল, রোজা রাখন। রোজা রাখিলেও ভালা, ন রাখিলেও অসুবিধা নাই, গুনাহ নাই। অনে ফারন দে অইলে নফল রোজা হিসাবে যদি রাখন দে অইলে, শাবান মাসর মাঝে রোজা রাখিলে সওয়াব আছে বুলি হর, রমজানর তৈয়ারিল্লা বুলি রোজা রাখনর হতা হাদিসর মাঝে আছে বুলি হর। আঁই শুধু শবে বরাতর নিয়ত গরি নয়, এই দিনর মধ্যে যদি আঁই রোজা রাখি দে অইলে, সারা দিন যদি গুনাহ ছাড়া অই দে অইলে, রাতিয়া যিবা আছে ইবা আল্লাহর দরবারত হাত তুলি চোখর ফানি ফেলাই যিয়ান হই ইয়ান আল্লাহ তাআলা ফুনিবো, সুবহানাল্লাহ। এই নিয়তে নফল রোজা রাখন। 3 নম্বর আমল কি ফাইয়ে যে? আমালে সালিহা, নেক আমল গরন, নফল এবাদত দিয়েরে নেক আমল জুইত্তন। এই তিন্নান আমল যদি দুনিয়ার মানুষ যদি শবে বরাতর রাতিয়া যদি হনো গরেদ্দে অইলে, আল্লায়ে মানুষ ইবারে এ রাতিয়ার বরকতত্তু আল্লাহ মাহরুম ন গরিবো, আলহামদুলিল্লাহ। এই তিন্নান আমল ইবা গরাত থাকেদ্দে অইলে, আল্লাহ যে হঅর শেষ আসমানত আইয়েরে এন হইবো, হনো মানুষ গুনা মাফ চইয়া আছে নে, আঁত্তু গুনা মাফ চাইলে আঁই তোঁয়ার গুনারে মাফ গরি দিম, আলহামদুলিল্লাহ। হনো মানুষ রিজিক তালাশ গরইয়া আছে নে, ফুইসা কুলাই ন ফারো, বেচি কিনি অইলেও চিকিৎসা হরচ উডাই ন ফারো, এডে আর হতদিন চিকিৎসা গরাত থাইক্কুম, ফালাং হাসপাতাল, আলিফ হাসপাতাল, আদ্দিন হাসপাতাল, তাজমহল হাসপাতালত যাই চিকিৎসা গরিবল্লা ডাক্তর হরচ জুরানি হইতে লাইগ্যো। আল্লারে রাতিয়া যদি হইত ফারদ্দে অইলে, আল্লাহ হদ্দে বান্দা, আঁই তোঁয়ার চিকিৎসার হরচর ব্যবস্থা গরি দিম, আলহামদুলিল্লাহ। মুসিবত, মুসিবতত্তু উদ্ধার নঅর, এক্কানর এক্কান, এক্কান, এক্কান মুসিবত আত আছে। ও বান্দা, এ রাতিয়া যদি তুই আঁই আল্লার হাঁছে যদি মুসিবতত্তু উদ্ধার অইবল্লা দরখাস্ত গরি ফারদ্দে অইলে, আঁই আল্লাহ তুই বান্দার মুসিবতরে দূর গরি দি, তোরে মুসিবত ছাড়া বানাই দিম, আলহামদুলিল্লাহ। তিন্নান আমল বেগ্গুনে গরি ফাইজ্জুম ইনশাআল্লাহ। গুরুত্বপূর্ণ এবাদত, তিন্নান আমল খুব দামি আমল, দামি এবাদত। ইনরে যদি আঁরা ঠিক মতো গরি ফারিদ্দে অইলে শবে বরাতর নামে শুধু ফাতিহা হই হইরে লাইন ধরা বাদ দি, ইন তো আঁরার মাইনষরে মানাইবার হনো সুযোগ নাই। সকাল তো দূরর হতা হুজুর, ফজরর নমাজর আজানর আগে অইতো গরু গুস্তর লাইন। এডে কিয়ো শিংলা হারাহারি, কিয়ো রানলা হারাহারি, কিয়ো কুড়িলা হারাহারি, কিয়ো জুলালা হারাহারি। লাস্টে বাকে ন বনের, মারামারি ধরাধরি, শবে বরাতর দিন ছয়। আর কুরার লাইনত তো এদিন কুরা আরো হটিয়া মহঙ্গ অই যাইবো। শবে বরাত উপলক্ষে যদি হনো মানুষ গুস্তর দাম বাড়াইয়ে, কুরার দাম বাড়াইয়ে, খোদার কসম গরি হইতে যে মানুষ ইনরে কিয়ামতর মাঠর দিন এক্কান বেদাতি আমলরে চালু গরিয়েরে মানুষরে জুলুম গইজ্জে দে ইয়ানর লাই দুডইল্লা গুনার মুস্তাহিক অইবো মানুষ। শবে বরাতর দিন ফাতিহা উপলক্ষে কিয়ো জরাইয়ে? ইতারা যদি গরু ন জর গরাইতো, আঁরা ফাতিহা হই গুস্ত কিনি ফাইত্তাম না? ইতারা যদি গরু ন জর গরাইতো, মোষ ন জর গরাইতো, ফাতিহা হইরে আঁরা ফাতিহা মানাই ফাইত্তাম না হনোদিন? কিন্তু ইতারা আগে আগে আগে, বেগ্গুনর আগে আগে, বলি মোষ একদিন ন, হদ্দিন আগে অইতে লইরে বলি মোষ জর গরাই, এক বুচি টুচি হাবাই, বাড়ি ন ফারে ফান গরি, হদুন হদুন বিন্না ফজরত্তুন জর গরাইবো আগে আগে মরি যাগই। মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোন অক্কল, ফাতিহার নামক যে এক্কান এবাদত আঁরা গরি, ইয়ান অনরা সহি হাদিস খুলিলে, কুরআনে করিমর তেলাওয়াত যদি অনরা সামনে ফরে, কুরআনে করিমর তেলাওয়াতর মাধ্যমে আর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস দ্বারা অনে ফাতিহা হদ্দে শব্দগান হনো জাগাত্তু বাইর গরি ন ফারিবা। যদিও আঁরা গরি, আঁরা আঁরারে আঁরা মানাই ন ফারির, আঁরার ফুজ্জাইনরে আঁরা মানাই ন ফারির, সমাজর মাইনষরে মানাই ন ফারির, বেতাইল্লা হইলে দল অই উড়ে যাইবো। একবারে বাদ দি ফেলাইবল্লা হনো অনরারে ধমক দিদ্দে নয়। ফাতিহা ন গরাদ্দে মানুষ কি মরি যারগই নিকি? ফাতিহা ন গরাদ্দে মানুষ মরি যারগই? রজবর 27 তারিখ মানুষে ফাতিহা গরায় নাকি ন গরা? এ রজবর 27 তারিখর দিন আঁর ঘরর মধ্যে ফোয়ানা মাছর খুশবু উডে দে, গুস্ত তেলত দে ফান খুশবু উডে। আঁই দি কিরেন গরি খুশবু অন তো উডে, অত ফোয়ানা মাছর চালান নি। আঁরা মরি গিয়ে। আঁরা 27শে রজব ফালন ন গরি। 27 তারিখ ইবারে ইজ্জত ন গরি আঁরা। 27 তারিখর মধ্যে আল্লার নবীর শবে মেরাজ অয় হইরে তাওয়ারিখর ভিতরে কিছু ফাজা তারিখ লেক্কি দিতে হদ্দে, আসহ তরিকা অইলদে 27 তারিখ আর ইয়ান বেশি ফাজার। এন হইয়ে দে, ইয়ান আঁরা মাইনষরে ফুনানি অদি, 27 তারিখর দিন ফাতিহা গরাই, ফাতিহা কি মকসদ? নাকি আল্লার নবী আল্লার হাছে যাইয়েরে, বন্ধু বন্ধুর হাছে যাই, আল্লাহ তাআলার কুদরতর হাতর মাধ্যম দিয়েরে নামাজ ফরজ গরি আনিয়েরে নামাজ বাস্তবায়ন গইত্তে হইয়ে, নাকি গরু জর গরাই ফাতিহা গরাইতে হইয়ে? মানুষ হন্দিল্লা বোকামি জীবন হারাছ, হন্দিল্লা বোকামি জীবন হারাছ। ইবাত্তু মনে গরা অইত্তো দে, এই দিনর মধ্যে আল্লার নবী এ রাতিয়া মেরাজ শরীফ অইয়ে, আল্লার নবী মসজিদে নববীত্তু মসজিদে আকসা, মসজিদে আকসাত্তুন সাত আসমান ফারি দি, সিদরাতুল মুনতাহা আরশে মুআল্লা ফারি দি আল্লার সাথে সাক্ষাৎ, বন্ধু বন্ধুর সাথে মুলাকাত সাক্ষাৎ অইয়েরে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামর মাধ্যম ফইয্যন্ত ন দি সরাসরি হাতর মধ্যে গছাই দিয়ে দে নামাজ। আমা এই দিন গুস্ত হাই কেন, লুডি ফিডা হাই কেন, লুডি থাকি আঁই ফজর নামাজ ন ফইল্লাম, তাইলে আঁই কি আল্লার নবীর কি হদে 27 তারিখর ফাতিহা উদযাপন গইজ্জি? এ দিনরে কি আঁই সম্মান গইজ্জি, নাকি এ দিনরে আঁই লানত দিজ্জি? নাউজুবিল্লাহি মিন জালিক। হাইয়া ফর্দা ছাড়া হতা। হাইয়া ফর্দা ছাড়া আমল, শরম ছাড়া আমল। হাই সুন্দর গরি ঘুম গি, ফাতিয়া গরাই দিবি, ফাতিয়া গরাই। ফাতিয়া মানি ঘুম যন নাকি হাইরা? আল্লাহ তাআলা আঁরা পৃথিবীর মানুষরে আল্লাহ তাআলা হেফাজত ফরমক, আমিন হন। এ শবে বরাত যদি হনকিয়র নসিবর মধ্যে আইস্যে দে অইলে, তিন্নান আমল অনরা বেশি বেশি গরিবান, ফরজ হিসাবে ন, লাজিম হিসাবে ন, কবর জিয়ারত গরাইবান, যার যতটুকু সম্বল। আর নফল এবাদত গরিবান, যার যতটুকু সম্বল, মসজিদত গেলি কুরআন তেলাওয়াত গরিবান, সালাতুল হাজতর নামাজ ফরিবান, সালাতুল ইস্তিগফার নামাজ ফরিবান, এরইম্মা গুনাহ মাফ অদে নামাজ, আল্লাহর দরবারর মধ্যে রাতিয়া তাহাজ্জুদর নামাজ ফরিবান, দুই রাহাত দুই রাহাত গরি নফল নামাজ ফরিবান, তসবিহ তাড়াতাড়ি গরিবান, কুরআন তেলাওয়াত গরিবার সুযোগ ন অর, তসবিহ টানিবান, সুবহানাল্লাহি বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়াল হামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। হত দামি দামি এবাদত, ইনত্তুন দামি এবাদত আর কিতাবর মধ্যে ন দে লেখে, যুন আছে, ইন অইলদে ইয়ার নিচর ফজিলত ওয়ালা এবাদত। সুবহানাল্লাহি ওয়াল হামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার, সুবহানাল্লাহি বিহামদিহি, সুবহানাল্লাহিল আযীম। সহিহ রেওয়ায়েতর দ্বারা ইন সবচাইতে দামি জিকির সুবহানাল্লাহ। ইন ফরো না, 1 ঘন্টা ফরো, 2 ঘন্টা ফরো, 3 ঘন্টা ফরো, আধা রাইত ফইয্যন্ত ফরো, শেষ রাতিয়া ফইয্যন্ত গরো, আমালে সলিহা তোঁয়ার ভিতরে ফাগিয়ে আল্লায়ে এই রাইতর বরকতত্তুন তোঁয়ারে মাহরুম ন গরিবো ইনশাআল্লাহ। হয়তো কুরআন তেলাওয়াত গরি ন জানি, হ্যাঁ, কুরআন তেলাওয়াত গরি ন জানিলেও কুরআন খুলি অঁল আডাইবান, চোখ আডাইবান, আল্লায়ে অনর আমলনামার মধ্যে তেলাওয়াত গরার মতো সওয়াব দিবো, আলহামদুলিল্লাহ। দুনিয়ার জমিনর মধ্যে সুবহানাল্লাহি বিহামদিহি হই ন জানে দিলে হনো মানুষ আছে? সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার হই ন জানে দিলে হনো মানুষ আছে? তাইলে এ রাতিয়া যদি আঁরা ফাই দে অইলে হাইয়েরে লুডি ন থাকি, ঘুম যাই ন থাকি, আবুল বিড়ি, আকিস বিড়ি বাদ দি, তাস খেলা, হ্যান্ডেট খেলা বাদ দি, বউরে হষ্ট দিয়া, ফুজ্জিয়াইন্দরে হষ্ট দিয়া, অধীনস্থ মানুষ অক্কল, কর্মচারী অক্কল আছে দে দোয়ানর, ইনরে হষ্ট দিয়া বাদ দি, প্রতিবেশী দান্ডাহর বান্ডাহর মানুষরে হষ্ট দিয়া বাদ দি, সমাজর মাইনষরে হষ্ট দিয়া বাদ দি, আল্লাহর সাথে সালেন্ডার, আল্লাহ হদ্দে, ও বন্দা, তুই আঁত্তু মাগ, আঁই তোর গুনারে মাফ গরি দিম, আলহামদুলিল্লাহ। তুই আঁত্তু চা, তোত্তু যা লাগে তার ব্যবস্থা গরি দিম, আলহামদুলিল্লাহ। তুই আঁর হাছে মুসিবত দূর অইবল্লা দোয়া গর, আঁই তোর মুসিবতরে দূর গরি দিম, আলহামদুলিল্লাহ। ফারিম না যে তিন্নান আমল বেশি বেশি গরি? আল্লাহ তাআলাও এই রাত সম্পর্কে প্রশংসা গইজ্জে, إنا أنزلناه في ليلة مباركة إنا كنا منذرين. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, إنا أنزلناه في ليلة القدر, আর إنا أنزلناه في ليلة مباركة। এ দুই আয়াত সম্পর্কে লম্বা চওড়া ইখতিলাফ আছে কিতাবর মধ্যে। মুফাক্কিরিনে ইসলাম অক্কল তারিখ লেইক্কে দে তারা লম্বা ইখতিলাফ বয়ান গইজ্জে, মেরা মুহতারাম দোস্ত বুজুর্গ। কিন্তু আঁই অনর সামনে যদি বাইট্টা গরি বুঝিবল্লা চাই দে অইলে, লাইলাতুন নিসফি মিন শাবানা, শাবানর 15 তারিখর রাতিয়া যিবা আছে, যিবারে আঁরা শবে বরাত হই, এ রাতিয়া ইবার সম্পর্কে আল্লাহ তাআলা কোরআনে কারীমর মধ্যে রাত ইবার তারিফ বয়ান গইজ্জে, সুবহানাল্লাহ। যে রাইতরে লাইলাতিন মুবারাকা হয়, যে রাইতরে বরকতওয়ালা রাইত হয়, দুনিয়ার মুসলমান, যে আল্লায়ে কোরআন নাজিল গইজ্জে, যে আল্লায়ে দিন বানায়, রাইত বানায়, যে আল্লায়ে আবার 12 মাস বানাই দিয়ে হয়, যে আল্লায়ে আবার আঁই দে অনল্লাই দুনিয়ার জমিনর মধ্যে জমিন সৃষ্টি গইজ্জে ঘুম যাইবল্লা, জমিনত্তুন উৎপাদন অদ্দে ইন লইয়েরে আঁই দে অনর রিজিকর ব্যবস্থা গরিবল্লা। আল্লাহ আঁই দে অনল্লাই ঝড়র ব্যবস্থা গইজ্জে, যে ঝড় দিয়েরে দুনিয়ার জমিনর মধ্যে ফল ফরুট দুনিয়ার জমিনত আইবল্লা। আঁই দে অনর রিজিক যিন আসমানত আছে, আল্লাহ হদ্দে, وفي السماء رزقكم وما توعدون। ও বন্দা, তুই হদুন রিজিক খাবি, রিজিক ইনর সিদ্ধান্ত লইয়েরে, রিজিক ইন আঁই আসমানর মধ্যে ঠালাই রাইক্কি, সুবহানাল্লাহ। অনর রিজিক ইন ঝড়র মাধ্যম দিয়েরে দুনিয়ার জমিনর মধ্যে ঝড় ফোঁছাই দিয়েরে, ঝড়র মাধ্যম দিয়েরে তোঁয়ার রিজিক ইনরে ধানর ভিতরে গলাই দি, চইল বানাই দিয়েরে, আবার চইলর বস্তা ইবা America, London, Japan, Europe country অক্কলত্তুন আবার ঘুরিয়েরে আয় ইন্ডিয়ার জমিনত্তুন, বাংলাদেশর জমিনত্তুন, এক এক জমিনত্তুন ঘুরি আইয়েরে বন্দা, তোর ঘর ফইজ্জন্ত ফোঁছাই দনর মালিক আঁই আল্লাহ। তোত্তু যিয়ান লাগি রিজিক ইয়ান তুই বরাবর ফোঁছাই দিদ্দি বন্দা। ও দুনিয়ার মুসলমান অল, তোত্তু যা যা লাগে ইন বেগ্গুন আঁই আল্লাহ ব্যবস্থা গরির। ইন বেগ্গুনর খুশখবরি আঁই এদ্দে অনরে লাইলাতুন মুবারাকা, মুবারকওয়ালা রাইত, বরকতওয়ালা রাইত হইয়ে দে অনে। আঁই এদ্দে অনে যদি আল্লাহরে হই, আয় আল্লাহ, আঁর হায়াতর মধ্যে এক্কা বরকত নসিব গরি দঅ। আঁর এই হায়াত দিয়েরে যেন আঁই দুনিয়ার জমিনর মাঝে বেশি বেশি নেক আমল গরিত ফারি, সুবহানাল্লাহ। এন হই যদি অনে রাতিয়ানর মধ্যে ঘুম ন যাই যদি জীবনর হায়াতল্লা বরকত অইবল্লা দোয়া গরন দে অইলে আল্লায় অনর দোয়ারে হামাহা কবুল গরিবো। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনে আঁই এদ্দে অনে ঘরর মধ্যে হনো হনো সময় চইলর বস্তা ঢুকাইলে মাস ফুরাইবার আগে আগে চইল খতম অই যাগই, মাস ফুরাইবার আগে আগে তেল খতম অই যাগই, মাস ফুরাইবার আগে আগে ফিঁয়াজ, মরিচ, মসলা, আদা, রসুন খতম অই যাগই। আঁই এদ্দে অনে যদি আল্লাহর দরবারত দোয়া গরি দে, আয় আল্লাহ, গত মাস লই এ মাস লইয়েরে হনো ফার্থক্য নাই। গত মাসর মাঝে যে চইল দিয়ে, এ মাসর মাঝে এ চইল দিয়ে। গত মাসর মাঝে যেরইম্মা গরি চইল্লি, এ মাসর মাঝে এরইম্মা গরি চইল্লি। কিন্তু আঁর বিবি ঘরর ভিতরত্তুন আওয়াজ দেদ্দে, এ মাসর মধ্যে 10 কেজি, 20 কেজি ফইয্যন্ত চইল উধার অই গিয়ে। আয় আল্লাহ, আঁর ঘরর রিজিক যুন অনে আঁরে দিয়ো, ইনর মাঝেত্তুন বরকত নাই ফান লাগের আল্লাহ, হন আমল্লানর হারনে আঁর ঘরত্তুন বরকত অনে তুলি ফেলাইয়ো। লাইলাতিন মুবারাকা, রাতিয়ান মুবারকওয়ালা রাইত হইয়ো দে অনে আল্লাহ, বরকতওয়ালা রাইত হইয়ো দে অনে, আঁর ঘরর ফুজ্জিয়াইন্দর বরকত সারা দুনিয়ার জমিনত্তুন এন্তেকাল ন গইজ্জো। আঁর ফুজ্জিয়াইন্দর হায়াতর মধ্যে, মা বাবার হায়াতর মধ্যে, বিবির হায়াতর মধ্যে, স্বামীর হায়াতর মধ্যে, আঁর দাদা দাদি, নানা নানি দুনিয়ার জমিনত থাকে দে অইলে, ইতারার হায়াতর মধ্যে বরকত নসিব গরো। এন হইতে দেরি, আল্লাহ তাআলা বরকতর খাতার মধ্যে লেখি দিতে দেরি নাই। সুবহানাল্লাহ। ফি লাইলাতিম মুবারাকা। ইয়ান অইলদে এক্কান বেশি দামি রাইত, বেশি কিমতি রাইত, মুবারক রাইত। ইয়ানর নাম অইলদে লাইলাতুন নিসফি মিন শাবানা। শাবানর 15 তারিখর রাতিয়া যিবা আছে, অর্ধেক শাবান, অর্থাৎ 15 তারিখ, 14 তারিখ শেষ অইয়েরে 15 তারিখর রাইত যিবা আছে, বেশি বরকতওয়ালা রাইত। রিজিক চাইলে রিজিকত বরকত দিবো, হায়াত চাইলে হায়াতত বরকত দিবো, গুনাহ মাফ চাইলে গুনাহ মাফ চাওনর মাঝে আল্লাহ তাআলা বরকত দিবো, মুসিবত দূর গরা চাইলে মুসিবত দূর গরনর মাঝে আল্লাহ তাআলা বরকত দিবো। আলহামদুলিল্লাহ। এই তিন্নান আমল আঁরা বেগ্গুনে গরি ফাইজ্জুম না ইনশাআল্লাহ? অবে গরি ফাইজ্জুম ইনশাআল্লাহ? আর বেশি হতা ন হইর, হবান আমল, শুধু এই তিন্নান আমল। 1 নম্বর কি হইয়ি দে? কবর জিয়ারত। ফাইজ্জুম না ইনশাআল্লাহ? ফরজ হিসাবে নাকি ওয়াজিব হিসাবে? ওয়াজিবও নয়, ফরজও নয়, মুস্তাহাব হিসাবে। যাই ফাইজ্জুম না ইনশাআল্লাহ? অনে যাইলে অনর ফুয়ায়ে যাইবো। অনে যাইলে অনর নাতি ফুতিও, অনে মইল্লে অনর কবরস্থান জিয়ারত গরত। ইয়ারা কবর ঢাকত্তু আঁডি যাইগই দে, অথচ ইতার মায়ে ইতারে চাই থাক্কে ফান, বাফে চাই থাক্কে ফান। কবর ঢাকত্তু আঁডি যাইবার সময় মোবাইল তো বন্ধ ন গরে দে, গান গাদ্দে ইবা গান গাত আছে। কবর ঢাকত্তু আঁডি যারগই দে ইবা গান বন্ধ ন গরে। ইবা ড্রাইভিং গরেদ্দে আঁডেদ্দে গান বন্ধ ন গরে। অথচ এ ফুয়া যদি হনো ঢাকর মাঝে মুসিবতত ফইজ্জে দে অইলে, মা বাফে গান গাইবো তো দূরর হতা, আসিবো তো দূরর হতা, মা বাফ চিন্তায় চিন্তায় জ্বলিয়েরে ফুরি ছাই অই যাইবো। আঁর ফুয়া কেন্দিল্লা মুসিবতত ফইজ্জে হইয়েরে, ফুয়ারে যতক্ষণ মুসিবতত্তু উদ্ধার গরি ন ফারে, ততক্ষণ ফইজ্জন্ত মা এদ্দে বাফে ফেডর ভিতরে হানা ফইজ্জন্ত ন গলা। এ মা এদ্দে বাফ মুসিবতত আছে না আরামিয়তত আছে ন জানে, কবর মানে তো মুসিবতর জাগা। এ ঢাকত্তু আঁডি যা দে মা, আসসালামু আলাইকুম ইয়া আহলাল কুবুর, মা, আঁই তোল্লাত্তু কিছু দি ন ফারির, তিনবার কুলহু আল্লাহ শরীফ ফরি দিলাম মা। এন হইয়েরে থিয়াইয়েরে তিনবার যদি কুলহু আল্লাহ শরীফ ফরি দিয়ে দে অইলে, মার কবরে যাইয়েরে ফোঁছে না নাকি ন ফোঁছে? আঁরা শবে বরাতর রাতিয়া বুলি হতা ন, হার টাইমর মাঝে হাস গরিয়েরে শবে বরাতর রাইত ফাই দে অইলে, কবর জিয়ারত গরাত্তু হনো মাহরুম অইয়ুম না যে হনো। আল্লাহ আঁরারে কবর জিয়ারতরে ঠিক মতো আদায় গরিবার তৌফিক দান গরক। 2 নম্বরর মধ্যে নফল এবাদত হই দি যুয়া, নফল নামাজ, নফল সদকা, মানুষরে দাওয়াত দন, ইয়ানও নফল এবাদত। মানষরে নামাজ ফইত্তে আইতে হইয়ন এদিন রাতিয়া, ইয়ানও নফল এবাদত। উগ্গা ফুয়া ফাইয়ো, চকলেট হাবাইয়ন, ইয়ানও নফল এবাদত। গরিব ফুয়া ফাইয়ন, 10 টিঁয়া দিয়ন, চা হাবাইয়ন, নাস্তা হাবাইয়ন, ইয়ানও নফল এবাদত। উগ্গা ফুয়ারে, এতিম ফুয়ারে মাথারত্তু হাত বুলালিয়ো, ইয়ানও নফল এবাদত। উগ্গা গরিব মাইয়াফুয়া বিয়া দি ন ফারের, এদিন রাতিয়া 5000 গো টিঁয়া, 1000 গো টিঁয়া সদকা গরিবা, ইনও নফল এবাদত। এরইম্মা নফল এবাদতর মাধ্যমে রাতিয়ানরে আঁরা এবাদত লইয়েরে হাডাই ফাইজ্জুম না ইনশাআল্লাহ? আর ফাইল্লে কি রাখিয়ুম যে? রোজা রাখিয়ুম। আল্লাহ পৃথিবীর মানুষ সহ অনরে, আঁরে, সারা পৃথিবীর মুসলমান অক্কলরে হাছ গরিয়েরে, আরাকানর মুসলমান সহ, বাংলাদেশর মুসলমান সহ, যারা যারা আঁরার ল্যাঙ্গুয়েজ বুঝের, ভাষা বুঝের, বেগ্গুনরে আল্লাহ তাআলা শবে বরাত আইলে বেদাতি হাজত্তুন বাঁচি কবর জিয়ারত আর নফল এবাদত, নফল রোজা, ইন বেশি বেশি রাখি, বেশি বেশি গরি, মুস্তাহাবি হিসাবে দিলর মাঝে, ফরজ ওয়াজিব মনে ন গরি, নফল হিসাবে, মুস্তাহাব হিসাবে আমল গরি, দুনিয়ার জমিনত্তুন আল্লাহর হাছে মুবারক হায়াতওয়ালা, মুবারক রিজিকওয়ালা, মুবারক এন্দিল্লা শরীরওয়ালা, মুবারক জিন্দেগিওয়ালা বনি জন্নতর মুস্তাহিক বনি যাইবাল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাউক, আমিন। وآخر دعوانا أن الحمد لله.